เฮินเนาะ ตื่นจืนกั๋นขึ้นมาแล้วนะ ก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ก็พร่ำว่าเป๋นวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย มาเป๋นเจ๊าตี้สองของรายก๋านตุ๊ลุง บางต้านบางคนก็ตื่นจืนขึ้นมาแล้ว ตั้งเมื่อตี๋ 1 ตี๋ 2 ตี๋ 3 ก็มาฟัง พ่องก็ยังหลับใหลอยู่ในห้วงแห่งความนิทรา พักผ่อนสายต๋า เวลานี้มันหลับดีเลย เป๋นว่าตี้นี่ก็ฝนตกสิๆ เหมือนกั๋นเนาะ ตุ๊ลุงออกไปตางนอก อยู่ในห้องบ่ได้ยินแหละ มันเป๋นห้องกระจกเนาะ เป๋นว่าฝนอ่อยเนาะ เดี๋ยวนี้นะ มันหลับดีเนาะ ตื่นจืนขึ้นมาแล้วเนาะ อากาศก็ปอดี บ่ฮ้อนนะ บ่ฮ้อนบ่หนาว หมอกกำปอเนี่ย ตี้อื่นตี้ไก๋นี่ ตกหลายก่า ตี้นี่มันฝนตกสิ มันตกหลาย มาปะกั๋นวันนี้ก็เป๋นเจ๊าตี้สองนะ เป๋นวันศุกร์ ก่อนตี้จะอู้จะจ๋ากั๋นไปนักไปหลาย ลุกกั๋นมาพ่องแล้วบ่ ลุกมาแล้วไปลุกเติน ตื่นมาก็นอนอยู่หั้นน่ะแม่หลวงเนาะ ไปฟ้าวลุกมาเติน มันหนาวเจ๊าอยู่ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนำสวดมนต์ไหว้พระกั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว กับลูกกับหลาน กับบ้านจองหอเฮือน คุ้มโฮ่หอเฮือนเฮาอยู่ดีมีสุข ไล่เสนียดจังไรตังหลาย อันเป๋นสิ่งบ่ดีบ่ดักนะ หื้อหอมหื้อหายไก๋ไปแสนโยชน์แสนวา นำปาเสียยังสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าบ้านเข้าจองเข้าหอเข้าเฮือนมาเนาะ อ้าว หลวงบางเขาเนาะ หลวงบางปัญโญนันท์นี่ เปิ้นเป๋นโยมแม่ของพระอาจ๋ารย์เอาหลักดอก แล้วก็หลวงโอนเนาะ หลวงโอนก็เป๋นแม่ป้อหลวงทำซ้ำ ป้อหลวงบ้าน แล้วก็แม่บุญพินเขาเนาะ ทำไมเถิงว่าเอ่ยกั๋นสามคน ตุ๊ลุงก็มันนักล้ำไป เปิ้นก็ตึงถ่าตะสวดมนต์ตวยตุ๊ลุงก็มี เข้าเฝ้าพระเจ้าตวยกั๋นเนาะ ไหว้พระเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ติตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัตตะโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ เอาละเนาะ ศรัทธาตุ๊ลุงก็ได้นำไหว้พระสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์องค์สามเณร ได้อยู่กับวัดกับวา มีสรีติขาอายุหมั้นยืนยาวเน่อ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ขอหื้อมีสุขภาพและก็พลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือนะ เผยแผ่สัจธรรมขององค์พระสัมมาสัมพุทธเจ้า ของเฮาไปยืนยาวนานจ๋นเถิงยาวะจีวังนะ เป๋นตี้เปิงตางจิตตางใจ๋ของป้อออกแม่ออกศรัทธา เป๋นเนื้อนาบุญได้ หื้อเปิ้นได้กราบได้ไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ป้อออกศรัทธาเนาะ ศรัทธาเฮาเจ้าข้าตังหลายก็เหมือนกั๋นเน่อ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง ปี้ป้าน้าอาวอา ศรัทธาปี้น้องบ้านเฮา อยู่ดีมีสุขกั๋นเน่อ ศรัทธาเน่อ มีความสุขก๋ายสุขสองอย่าง สุขก๋ายสุขใจ๋นะ ถ้าสุขสองอย่างนี้มีแล้วนะ สุขอย่างอื่นมันตึงตวยมาหมดอะเนาะ แต่เจ้าตุ๊ลุงมาฟัง พยาธิทุกขานะ พยาธิทุกข์ ก็ตุ๊ลุงทองเปิ้นอธิบายเรื่องตุ๊กข์ บางคนนี่ก็เจ็บป่วยเมื่อยไข้กับพยาธิอัมพาตมาเบียดเบียน มันเป๋นตุ๊กข์หมด ศรัทธาญาติโยม มีขาก็เป๋นตุ๊กข์ มีหัวเข่าก็เป๋นตุ๊กข์ มันเป๋นตุ๊กข์จะใดตุ๊ลุง ก็มันเจ็บหัวเข่าอะ เอ้ยเนาะ ลุกก็โอย นั่งก็โอย ได้ตะลุกนะ ถึงวันนี้ ได้ตะลุกอะเนาะ เนี่ย มันถึงจะได้ประสบพบเจอเหมือนกั๋นหมด เนาะ มันเป๋นธรรมดา พยาธิทุกข์นี่นะ ตุ๊ลุงทองเปิ้นว่านะ ตุ๊กข์เพราะว่าพยาธิในต๋นในโตเฮานะ มันเป๋นตุ๊กข์ย้อนเปียธิ โรคภัยไข้เจ็บมาเบียดเบียน เป๋นเหมือนกั๋นหมดนะลุงเน่อ แล้วแต่ของใผจะหนักจะหน่อย แล้วแต่ใผจะหลังเกาะหลังก๋อง แล้วแต่ใผจะเจ็บหลังเจ็บแอวนะ แต่บางคนนี่เปิ้นเตียวพื้นๆ นะ โอ้ อย่างวันนั้นนะ แม่ไข่แก้ว แม่ไข่แก้วบ้านเซ็งนะ เปิ้นมานะ 83 หน้าแดงแสงเหือ เปิ้นบ่ใจ้ตุ้ย เตียวหมอเลยตุ๊ลุงก็นะ หน้าต๋าเปิ้นอิ่มเอิบ ตุ๊ลุงก็ก่ำลังได้มาหัน วันนั้นนะกะ ตี้เปิ้นปาลูกปาหลานมานะ มาแล้วเตื้อมปะตุ๊ลุงเอ้ยเนาะ โอ้ ขอบคุณนะ แล้วก็อัน แม่จันติ๊บดู แม่จันติ๊บ แสงทอง จังซอ เดี๋ยวนี้นะ มันจะจังซอเก่านะ ฮับงานได้อยู่เอ้ย หรือเปิ้นว่านะ เปิ้นอยู่ตาวังตาล อำเภอสารภีนี่ วันตี้ 23 นี่ เปิ้นจะไปตานเตนเก้าวัด วันติ๊ดพอดี 23 นี่นะ จะไปพระวัดศาลาเปิ้นเน่อ ครูบาวัดศาลา วัดศาลาตำบลน้ำแพร่ ตุ๊ลุงได้ยินข่าวว่าเปิ้นมีงานตวย บ่ใจ้กะ โห ก็แม่นนี่กะ เปิ้นตานหาครูบาวันนั้นเนาะ เปิ้นตานหาครูบาตี้วัดศาลา ก็ไปหาหลวงพ่อกับพระครูโชติสุวรรณสอน แล้วจะโผดไปปู๊นน่ะนะ ไปตี้พระครูวิกรม ไอ้โด วัดปากตางเจริญ ไปม่อนฤๅษี ไอ้โด แล้วโผดไปตุ๊ลุงปู๊นนายน่ะ โอ้ ยินดีเนาะ แต่อาตมาตางนี้ก็ต๋อนบ่ายเหมือนกั๋น ต๋อนเจ๊าตุ๊ลุงติดงานอยู่นะ จะไปจ้วยงานตุ๊ปี้แอ ต้านพระอธิการจิต อนาลโย เจ้าอาวาสวัดพระธาตุดอยหล่อ เปิ้นจะตานสังฆ์ว่ะ วันติ๊ดนี่นะ ก็เปิ้นจะเลี้ยงข้าวตอน สุมา อันเปิ้นจะเลี้ยงเพลเนาะ นะ ก็จะขึ้นวัดเจ้าหื้อหน่อยนี่กั๋นเนาะ แล้วก็ อี่แม่หยังแถมตี้เปิ้นอยู่สารภีเหมือนกั๋นนะ ตำบลหยัง ใก้ๆ กับแม่เหียะนั่นน่ะ นะ เปิ้นก็ว่าจะมาเหมือนกั๋นนะ ก็พยายามมาหลายหน่อยเนาะ เนี่ย ตุ๊กข์พยาธินะ เพราะตุ๊กข์มีพยาธิอัมพาตเน่อ เบียดเบียนเฮานะ ศรัทธาญาติโยมเนาะ วันนี้ก็มาปบมาปะกั๋น ในรายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง ตุ๊ลุงก็ขอเอาน้ำเอาธรรมของตุ๊อุ้ยมาเตสนาธรรม ก็เดี๋ยวกา โทษตุ๊ลุงก็ไปฟ้าวอย่างนั้น มันได้เอิ้นเอ่ย สถานีตี้เปิ้นมีบุญคุณแก่หูเฮาน่ะ กั๋นมีเปิ้นว่ามันได้ฟังสักคนน่ะ วิทยุจะซื้อมาเครื่องนึ่ง 500 ก็ต๋ามเต๊อะนะ จะได้ฟังกะเพลงอยู่ จะบอก แต่เจ้าตุ๊ลุงก็เปิดเพลงไปเนาะ เปิดเพลงไป เพลงบ่าเก่า อมตะนิรันดร์กาล โอ้ วันนี้ได้เปิดเพลงเจ้าหอ ต้านพระครูเปิ้นป่อยเพลงออกเจ้า ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์นี่ เปิ้นตื่นเจ๊าบริหารโดยตนเองเลยนะ ขอบคุณตุ๊ปี้เน่อ วิทยุของคณะสงฆ์อำเภอฝาง โดยมีหลวงพ่อเมตตาบารมีธรรม หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เลินเปิ้นเกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็สถานีวิทยุนี่ ของอันนี่กะ มนต์เสียงธรรม มนต์เสียงธรรมนี่เปิ้นอยู่ปู๊น อยู่แม่แจ่มเน่อ 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ ตุ๊ปี้อุทัย ตึงสองอุทัยน่ะ เปิ้นก็เกาะเกี่ยวสัญญาณ ปี้น้องแม่แจ่มบึดโทรมาเน่อ สถานีวิทยุบ้านทุ่งเรดิโอ ปอดมนี่เปิ้นจะเปิดฮับ 5 โมงเถิง 7 โมงเน่อ แล้วก็ก๋างวันบึดนี่ก็ตั้งแต่ 3 โมงเถิง 4 โมง แลงบึดก็ฟังกั๋นแหม สถานีวิทยุ 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลโข่งเปา ตำบลโข่งเปา อำเภอจอมตองเน่อ โดยพระครูวาปี วรมานิต เจ้าอาวาส ต้านอาจ๋ารย์ชวลิต ชยวังโส เนาะ เปิ้นก็เกาะเกี่ยวสัญญาณไป แดนดินถิ่นล้านนา นี่ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ 103.50 เน่อ เปิ้นฮับสัญญาณตั้งแต่ตี๋ 3 นะ จ๋นไปเถิงปู๊น 7 โมง ฟังธรรมกั๋นอย่างจุใจ๋ สถานีวิทยุคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอนะ น่านฟ้าเรดิโอ ซึ่งเปิ้นก็เปิดฮับตั้งแต่ 4 โมงก่อนนะ เดี๋ยวนี้ยังบ่ฮับเน่อ เปิ้นก่ำลังสแตนด์บาย เปิ้นจะเปิดฮับ 4 โมงเถิง 7 โมงเน่อ ตี๋ 4 เถิง 7 โมง ครอบคลุมพื้นตี้อำเภอเมือง แม่ริม สันทราย ดอยสะเก็ด สันก๋ำแปง สารภี หางดง สันป่าซอง แม่วาง อำเภอเมืองละปูนบางส่วน ดอยหล่อฟังได้นิดหน่อย อันนี้นะ แต่ว่ามีปัญหาคลื่นใดคลื่นนึ่ง ไลน์หาเต๊อะเน่อ นะ หลวง ไลน์หาเต๊อะ อย่างเฮาไปหาเห็ด อย่างอาจ๋ารย์พระครูเปิ้นว่าน่ะ ดอยนี้บ่มีก็ไปดอยหน้า ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะ พูกจะเป๋นวันเสาร์แถมแล้ว ซ้ำมาโวยแล้วเน่อเนาะ โอ้ โวยแต๊ๆ วันเวลาล่วงเลยผ่านไป ศรัทธาญาติโยมตังหลาย วันเวลาเนี่ย เจริญพร ขอบคุณศรัทธาตี้เปิ้นโทรมา แล้วก็เปิ้นฟังรายก๋านอยู่ เอิ้นไปตางคุณแม่บุญปั๋น อุบคำ แม่นิด เปิ้นอยู่จั้งกระดาษ บ้านจั้งกระดาษเน่อ ทุ่งต้อม สันป่าตอง อันนี้เปิ้นเป๋นแม่บุญธรรม แม่เก็บแม่บุญธรรมของพระอาจ๋ารย์เอาหลักปัญโญนันท์ ตุ๊ลุงก็เกยไปบ้านเปิ้นละนะ เปิ้นทำบุญบ้านเปิ้นไปแล้ว ขอบคุณตางแม่อำภาพันธ์ ชัยเมืองยอง แม่ไพเนาะ เปิ้นอยู่บ้านเลินนะ น้องดีมเขานี่ เปิ้นก็ฟังรายก๋านตลอด หลายๆ ท่านเนาะ นะ ตี้เอิ้นเอ่ยไป ตึงไปในตึงไปนอกก็ฟังกั๋นไป ศรัทธาเจ้าข้าตังหลาย อันนั้น อันนี้ก็ตี้ว่าไปเนี่ย คติธรรม 13 อย่าง ตี้ต้องห้าม ถ้าบ่อยากแก่แบบเป๋นภาระ ถ้าบ่อยากแก่เป๋นภาระของลูกเต้าเหล่าหลานเหลนเนี่ย ก็ฟัง 13 อย่างเนี่ย มันมีจะหื้อพ่อง อันนี้แม่เดือนเพ็ญ คุณแม่เดือนเพ็ญ ทิมหว่าง เปิ้นมอบหื้อตั้งแต่ 9 มิถุนา 63 เนี่ย นึ่ง อย่าหยุดทำงานนะ อย่าหยุดทำงาน จะว่าบกหามหยังต่างๆ นะ นะ เป๋นบ่าลอบตอบแต๊บไป ปฏิบัติปัดโปกวาดผิวไป ก็เอาละตางออกก๋ำลังนะแม่เนาะ สอง อย่าหยุดออม เก็บไว้เงินเน่อ เงินทองนะ ออมไว้พ่อง ได้เบี้ยยังชีพก็จะไปกิ๋นหายใจ๋โอย เอาทำบุญไปนะ ทำบุญไปเล็กน้อย เก็บไว้กับเนื้อกับตั๋วโยมนะ ก่อนนี่เอาเปี้ยน้อยเนาะ เอามาผ่อเปิ้นเนี่ย เอาขอสตางค์แม่ละ ไอ้ตี้มากั๋นก็ใส่รถถีบดู กิ้ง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 มานะ ขอตางค์หน่อย เอาไว้ตี้หัวสินปู๊น ตี้หัวใส่ห้างวะ บิดอันเสด็จก็เสื้อกล้อมนี่ เสื้อสายเดี่ยวเปิ้นมีหมดนะลูก เปิ้นจกอันเนี่ยมันมีถุงเสื้อน้อยนะ กวาดมานี่ก็เปิ้นจกแล้ว ใจ๋ดีอันนี้ อย่าหยุดออม เก็บเงินเก็บทองไว้พ่องเน่อ หลวงโอนเน่อ ระวัง ระวังเน่อ ขอมีเฮ็ดนะเฮ้ย สาม อย่าหยุดดูแลตั๋วเอง ผ่อก้อยดูแลตั๋วเองนะ อย่างแม่ ยายพร ยายพร เข้าห้องน้ำก็ระวังนะยายพรเน่อ ไปเผลิดในห้องน้ำยายพร สันก๋ำแปงเจียงใหม่เนี่ย ร่องงูแดงกั๋นเนาะ ผ่อก้อยดูแล จะไปเยียะก๋านอยู่บะบะบะ ต้องประมาณในต๋นพ่อง ถ้าเฮาดูแลตั๋วเก่าดีนะ อายุยืนยาวไปตามเมินนะ ศรัทธา กิ๋นหยังก็ตี้มีประโยชน์ กิ๋นอันหยังก็หื้อมีประโยชน์เนาะ จะว่าขาดสารอาหารนะ กิ๋นตวยเนาะ สี่ อย่าหยุดฉลาด หื้อฮักอะเนาะ โอ้ ฝุ่นอ่อยเนาะ หื้อฉลาดหลักแหลม ฉลาดในก๋านทำงาน หนักเอาเบาสู้ ข้อตี้ห้า อย่าหยุดหาเงิน ไปหาเงินหยัง สว แล้วเนาะ สว อย่างเฮาตังหลายนี่ มีใผแต่งตั้ง มันตึงแต่งตั้งคนเดียวมัน อัน สว นี่นะ หาเงินหาทอง เจ้าฟังอะ ตุ๊ลุงเปิดเพลงอะ สาระเองออีน้อเงิน มันมีอำนาจเด้ เงินคำกำแก้วนี่ใจ๊เป๋นประโยชน์ในจาติเนี่ย ในเมืองมนุษย์เนี่ย เอาลุ่มหายต๋ายจากไปนี่ มันจะเอาไปตวยได้สักอย่าง มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลาน ลูกหลานเอาไปหมด ศรัทธาญาติโยม เงินคำกำแก้ว เนี่ย หยังก็ตวยเฮาไปบ่ได้สักอย่าง หอเฮือนเดินดาว รถก้าเลิกสนไร่นา เอาไปบ่ได้สักอย่าง นี่ สิ่งตี้เฮาเอาไปได้มีสองอย่าง ขาวกับดำ บาปกับบุญนั่นน่ะ ตี้จะเปอะไปปาไปเนาะ ทำดีก็ไปสู่ตี้ชอบ ตี้ชอบ ถ้าเฮาทำดีก็สู่ห้องอบาย เปิ้นเรียกว่า ปลูกพืชเช่นไรก็ได้ผลเช่นนั้น อ้าว แล้วก็ อย่าอยู่ท่องโลกกว้าง นี่ แอ่วไปลอ ใค่แอ่วก็แอ่วไปลอเนาะ ถ้ามีสตางค์อะ แล้วก็ไปกระดับไปแอ่วไปกิ๋นไปตานตี้ไหนน่ะ นะ ศรัทธา ไปหื้อย่ำเตียวได้ไปปิ๊นนี่ กั๋นว่าเปิ้นโทรมา โอ้ วันนั้นเสียดาย ได้แม่บ่ได้ไปสักกำ คืนหลังตึงบ่ได้แล้ว เอาไปก็ไปได้ แต่ว่ามันโมนมันได้ใจ๋ เหมือนเฮาไปปิ๊นขบวนปิ๊นขณะ ก็ลอกิ๋มผ่อลอเนาะ เบี้ยยังชีพเดือนนี้เก็บไว้กำนึ่งหลวง ปู๊น วันตี้ 12 กันยา เฮาจะไปแอ่วเมืองฝางน่ะ ไปแอ่วเมืองฝาง เมืองฝางเนี่ย ศรัทธาญาติโยม ก่อนนี่เมืองฝางนี่เป๋นอำเภอเดียวน่ะ เปิ้นมาแยกเป๋นสามอำเภอ อำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ ปี้น้องบ้านเฮาโหลกั๋นไปจัดหลาย ศรัทธา เปิ้นไปตั้งแต่มลปูนเจียงใหม่เนี่ย ก่อนนี้เปิ้นหนีน้ำท่วมกั๋นเนี่ย เปิ้นไปปู๊น ปิ๊นดีมีกิ๋นอยู่ปู๊นน่ะ ปี้น้องตุ๊ลุงก็มีจัดหลาย เต้าบ้านค่ายนอก บ้านค่ายใน ฮางต่ำ แสนตุ่นมือ ยามนี้นะ บ้านโละ บ้านทรายแดง ฮางต่ำ โพดไปแผวบ้านดุงปัญจะอีกอะเด้ หลายบ้านหลายจองกระจายกั๋นไปลูก โอ้ ดีใจ๋ปี้น้องตางเมืองฝางตี้เปิ้นเป๋นย้องนะ เปิ้นโทรมาอะ ไอ้คำเขาเนี่ยนะ โทรมาเต๊อะเนาะ ปี้น้องบ้านเฮา โอ้ ก่อนนี่ก็ปะโถ เลี้ยงงัวเลี้ยงควาย วันนั้นปอหลวงมนตรี เปิ้นเป๋น สท. กั๋นเนี่ย ปอหลวงมนตรี เทพวงศ์นี่ เปิ้นอยู่บ้านฮางต่ำ แต่ก่อนอยู่บ้านติดกั๋นโลนะ ปรุงนานอุดเขานี่นะ แม่รองเขาเนี่ย ป้าน้อม ปี้น้อมเขา ปี้มุกดา ปี้มุกดาก็ลูกเปิ้นนี่เนาะ น้องต้นนี่ก็ฮะ ทำงานอยู่ฟาร์มหมูเนี่ย วันนั้นเนี่ย ปอหลวงมนตรีมาแอ่วหาหลาน โต อยู่วัดเหรอ อยู่ก้า ก็เดี๋ยวผมนะ มนตรีนะ จะขึ้นไปแอ่วหาเน่อ ไอ้หรอ ปรากฏว่าบ่ได้มาในสกาม ฝนตกหาหลวงเอาดู บ่เป๋นหยังละเนาะ เดินทางปลอดภัยเน่อ เอ๊ะกะ โอ้ ไปตึงไหนแล้ว เนี่ย เป๋นปี้เป๋นน้องกั๋นเน่อ ศรัทธาญาติโยมตังหลาย นะ เป๋นปี้เป๋นน้องเปิ้นป้องเดียวกั๋น คนเฮานี่จะเยียะก๋านเยียะงานหยังก็ต๋ามนะ ศรัทธา มันต้องทำด้วยความจริงใจ๋ นะ อย่างว่าซ้ำเติมนะ มีก๋านมีงานนี่นะ ศรัทธา วันนั้นตุ๊ลุงไปจ้วยงานตี้วัดดอนจั่น ได้ยินอาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ย เปิ้นกล่าวสโมทนียกถากับศรัทธาปี้น้องบ้านเปิ้น เปิ้นน้ำเกิดหินเกิดนั่นแหละเนาะ เปิ้นก็หื้อก๋ำลังใจ๋ปี้น้องบ้านเปิ้นว่าจ้วยกั๋นเน่อ ปี้น้องบ้านเฮาจ้วยกั๋นนะ บางพ่องนี่เปิ้นเปรียบเป๋นระยะนะ เปิ้นเปรียบเหมือนฝนตกเนี่ย ศรัทธา นะ เปิ้นมีสามระยะสี่ระยะ ฝนตก บางพ่องนี่เปรียบเหมือนว่าฝนตกนะ ฝนตก ฟ้าบ่ฮ้อง นี่เป๋นปริศนานะ ฝนตกแต่ว่าฟ้าบ่ฮ้อง ก็คือหมายความว่า คือคนตี้เปิ้นมุ่งมั่นทำก๋านทำงานอย่างเดียว ตึงบ่ถ้าบ่รอใผอะ ทำไปคนเดียวนะ บ่เรียกร้องฮ้องหยังสักอย่าง ใผมาก็ต๋าม ใผบ่มาก็ต๋าม ไม่น่าเยียะไป เปิ้นทำไป เปิ้นก็เอ่ยไปตางปี้หนานเพชร ปี้หนานเพชรเนี่ย โอ้ ต้านพระครูเปิ้นจังมาพักมาตุ๊ลุงยองเขาเปิ้นมาน่ะ เปิ้นซื้อแอร์มาตานว่ะ เปิ้นติดแอร์เรียบร้อย ปี้หนานเพชรนะ ครอบครัวของเปิ้นน่ะ แล้วก็อันนี้คือหมายความว่าฝนตก ฟ้าบ่ฮ้อง คือเปิ้นเรียกร้องหยังใผ ใผมาก็ต๋าม ใผบ่มาก็ต๋าม เปิ้นเยียะไปคนเดียว อันนี้นึ่งนะ ข้อสองเนาะ ฟ้าฮ้อง แต่ฝนบ่ตกเนี่ย ฟ้าฮ้องอย่างเดียว ฝนบ่ตก เนี่ย เปิ้นว่าเนี่ย คันฟ้าฮ้องกะลึ่งกะลึ่งเอ้ยนะ ฝนตึงตก เปิ้นว่าฟ้าฮ้องก่อนฝน คนขี้อู้มีเงินบ่ สมัยก่อนนี่ว่าเนี่ยนะ อันฟ้าฮ้องกะลึ่งกะลึ่งนี่นะ คนขี้อู้มีเงินบ่ เปิ้นบอกว่าฟ้าฮ้องอย่างเดียว แต่ฝนบ่ตก ก็หมายถึงว่าได้แก่เน่อ ฮ้องกะลึ่งกะลึ่งบ่ได้ ศรัทธาญาติโยมนะ อย่างวันนี้ตุ๊ลุงลุกมาเจ๊าเอ้ยนะ ตั้งเมื่อตี 3 อะ ฟ้าฮ้องอยู่เป๋ดอย บ่กะลึ่งกะลึ่งอะ อ่อยหน่อยเดียวเนี่ย เนี่ย อันนี้ฮ้องอย่างเดียวกะลึ่งกะลึ่ง บ่ได้ อันนี้เปิ้นบอกว่าบ่ เปิ้นฮ้องบ่ได้ อู้บ่ได้ เนี่ย เป๋นคนก็อู้บ่ได้ คนประเภทนี้นี่มันตึงปากบ่ได้ ปากบ่ได้ แต่ว่าบ่เยียะก๋านหยัง มีก๋าตำหนิติเตียนเปิ้น ทำหื้อคนทำงานของเปิ้นน่ะ เสียก๋ำลังใจ๋ไปเหน่ะ อันนี้คนประเภทนี้เปิ้นเรียกว่า เยียะก็บ่เยียะ ปากบ่ได้นะ ประเภทตี้สองนี่นะ แล้วก็ไปตำหนิติเตียน ไปติไปตวาย ไปว่าหื้อเปิ้นตี้เปิ้นทำงาน ทำหื้อเปิ้นเสียก๋ำลังใจ๋ ประเภทตี้สามนี่ลอนะ อันนี้นี่คือหมายความว่าตึงบ่ตก แล้วก็ตึงบ่ฮ้องตวย ฝนน่ะ ฟ้าก็บ่ฮ้อง ฝนก็ตึงบ่ตกว่ะ มึนซึงลึง โอ้ มึนซึงลึง บ่เสนอความคิดความอ่านหยังสักอย่างว่าซะนะ นะ บ่เสนอความคิดหยังสักอย่าง อันนี้ฝนก็ตึงบ่ตก ฟ้าก็ตึงบ่ฮ้อง มึนซึงลึง ประเภทสุดท้าย ประเภทตี้สี่ลอ อันนี้ตึงตกตึงฮ้อง นี่ ตึงตกตึงฮ้องนี่ดีกา อันนี้นี่เปิ้นว่า เยียะตวย จุ่มตวย ซ้ำตวยว่ะ บ้านเฮานี่นะ มันตึงมีใผบ่ะ มันมีก้าฮาเนี่ย หยังก็ฮาเนี่ย จุ่มตวย เยียะตวยนะ มันตึงมีดอก อันนี้เปิ้นว่าจะไปว่าเน่อ ศรัทธาญาติโยม ซ้ำเตอนี่ตุ๊เจ้าเปิ้นใจ๊ ตุ๊ลุงเปิ้นใจ๊ ตุ๊เจ้าเปิ้นใจ๊นะ เปิ้นใจ๊หมั่นๆ นี่ก็เพราะว่าเฮานี่มีความสำคัญเน่อ เหลือคนอื่น คนอื่นบ่ย่ำใจ๊อะนะ ใผก็ต๋ามเดียวกั๋น ตุ๊เจ้าฮ้องใจ๊นะ ฮ้องใจ๊หมั่นๆ นี่นะ จงภูมิใจ๋เต๊อะเน่อ นี่ จงภูมิใจ๋เต๊อะ ว่าเฮานี่มีความสำคัญอยู่นะ เอ๊ะ แล้วตุ๊ลุงจะฮ้องใจ๊ใผนี่นะ จะฮ้องใจ๊ใผ แต่ไปหันมานี่ มันเป๋นตุ๊กข์กับมีรถนี่นะ อันนี้เป๋นคติธรรมตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นหื้อกล่าวสัมโมทนียกถาตี้ในวิหารหลวงวัดดอนจั่นวันนั้นน่ะ ตี้เฮาไปหล่อ ไปอันบรรจุองค์พระธาตุเจ้าเจดีย์ เจ้าวานี่เถิงไหนน่ะ อย่าหยุดทำงาน อย่าหยุดออม อย่าหยุดดูแลตัวเอง อย่าหยุดฉลาด อย่าหยุดหาเงิน อย่าหยุดท่องเที่ยวโลกกว้าง นี่ ไปเน่อ 12 กันยานะ ข้อตี้เจ็ด อย่าหยุดคบเพื่อน ก็เฮาอยู่คนเดียวเดี่ยวโดดเนี่ย ศรัทธาญาติโยม มันเหงาอย่า เหงาใจ๋ในตั๋วเองนะ อยู่คนเดียวเนี่ยมันกึ๊ดไปตะผึด กั๋นเฮามีเปิ้นป้องปี้น้องเดียวกั๋นมาอู้มาจ๋า มันก็ลืมกึ๊ดไปโด อู้โม่นจ๋าหวานใส่กั๋น มาลอ มาก็มาจุกั๋นก่ะ เล่าขวัญอ่ะ มาใจ๋มาอู้กั๋นน่ะ นะ อู้กั๋นไป มันก็เป๋นเพื่อนคู่คิดกั๋นไป กั๋นปะกั๋นยามเมื่อเฒ่า เฮาก็เล่าความหลังนะ คนเฒ่ามันตึงมีได้โด ชมของเก่าเล่าความหลัง มักของขม ชมของเก่าเล่าความหลัง เฮาก็กึ๊ดไปอู้กั๋นไป คนเฒ่าเฮานี่เนาะ ยามหนุ่มก็ปะกั๋นโฮงเหล้า ยามเฒ่าก็ปะกั๋นโฮงยา ยามเมื่อมรณาปะกั๋นตี้เชิงตะกอนตี้นอนตี้สุดท้าย ข้อตี้แปดนี่เนาะ อย่าหยุดหาของอะหยังกิ๋น อร่อยกิ๋นน่ะ สุมาเต๊อะ ใผอยากอันใดก็กิ๋นก่ะแม่หลวง ใผอยากกิ๋นตำเต้าว่า ก็หื้อลูกหลานมาซื้อมาตำเต้าหม้อน่ะ เกี๊ยวเต้าว่า เกี๊ยวเต้านี่เปิ้นแอ่นพริกกับไปเนาะ ใผอยากกิ๋นสา สามเขือนะ อย่างตุ๊ลุงนี่คบได้อยู่เนาะ สามเขืออะ ตำเขือ ไอ้โมะมะ ไอ้ตำเขือดู ตำเขืออะ วันนี้ได้แก๋งหน่อส้มนะวันนี้นะ ใส่แคบมันอันนี้ หรือว่าจะใผอยากกิ๋นสากิ๋นลาบอะนะ เห็ด โปโต เห็ดนี่ยังล้ำเลย เห็ดนักแล้วก็แปงเน่อ ควักใน 50 บาทกู้ 100 อะ โปโต แปงละจิ๊นกั๋นนะ ป้อบุญมีว่า แปงละจิ๊นกั๋นนะตุ๊ลุง เห็ดล้ำล้อ หน่อล้ำล้น ไอ้ดู ก็มันนั่งกิ๋นล้ำไว้นี่แหละ เอามาโข่ โข่เห็ดมานะ เปิ้นว่าผัดเห็ดนี่เนาะ โข่นี่มันภาษามันเก่านั่นไป กิ๋น กิ๋นแต่หลวงเอ้ย กิ๋นอย่าเมื่อเขี้ยวติ๋มปาก กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบ กิ๋นเมื่อจิตยัง กิ๋นเมื่อหลับขุม กิ๋นอย่าเมื่อหนุ่มปิ้นก๋องเนี่ยเนาะ แลคตาซอย กิ๋นไปเต๊อะเนาะ ข้าวนี่นะ หลวงโอ้เอ้ย ก๋านตกตึงต๊องเป๋นยาหมดแหละนะ ก็ลองกิ๋นข้าวก่ะ โอ้ ใผไปอยู่ได้ พระพุทธเจ้าเนี่ยเปิ้นย่างข้าวมาได้ 49 วันน่ะเนาะ เนี่ย ตาน 49 ก้อน ปิ้นยังว่า พญาอินทร์มาดีดซึงดีดพิณว่า สิ้นแรกนี่มันคิงละไป ติ๊ง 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 เนี่ย มันจะปุ๊ดอะ เอาสิ้นย่านเนาะ ตวม ตวม ตะ ตวน ตวง ตาน ตวง โอ้ อันนี้ก็ย่านนะ ไปไขลับเนี่ย เอามา ตึง ตึ ตึง ตึง ตึ ตึง ตึ มาเอี่ย มาเอี่ย มาป้อน มาจิมาประดิษฐ์ประดา เปิ้นฮับหันมากิ๋น เสวยพระกยาหาร เปิ้นมากิ๋นข้าวกิ๋นน้ำดู พระเจ้าก็อยู่ได้กับข้าวนะ ลูกศรัทธาเนาะ ไปย่างกิ๋นข้าวเนาะ ใผไปย่างกิ๋นข้าวเนาะ ใผไปก่ายข้าวนะหลวงเนาะ กิ๋นไป กิ๋นยานี่นะ เปิ้นหื้อกิ๋นข้าวรองต๊องหื้อกั๋นเนาะ กิ๋นข้าวรองต๊องหื้อหลวง หื้อมันตุ้นต๊องนะ เปิ้นว่ากระเพาะจะโห่นะ เปิ้นว่านะ เนาะ อย่าหยุดหาอาหารอร่อยกิ๋น ใค่อยากหยังก็กิ๋นไป ศรัทธาญาติโยมตังหลาย คันได้มีสตางค์ โอ้ย กาดอะ ถ้ากิ๋นหยัง เห็ดมันไปออกกาดหั้นหมดอะ ศรัทธาญาติโยมตังหลาย นะ ข้อตี้ 9 อย่าหยุดออกก๋ำลังกาย ว่าบ่ได้เอาสักกำเฮา กู้เตื้อตุ๊ลุงนะ สวดมนต์แล้วเนาะ โอ้ ว่าต้องขอสุมาตวยเนาะ ขอสุมาต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย แล้วก็หลวงหนานตวยเนาะ นะ หลวงหนานนักร้องเฮา อาคมเตจนา เพราะว่า วานี้เฮาก็ได้ฮับไลน์เนาะ ฮับไลน์ของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบอกว่า ตุ๊ลุง วันพูกนี้ฮับสัญญาณตั้งแต่ 8 โมงเถิงทุ่มเลยเนาะ เฮาก็ชะล่าใจ๋เนาะ ไปสวดมนต์น่ะ ไปสวดมนต์แหละ ปอเกือบทุ่มแล้วเหมือนกั๋นแหละนะ เฮาก็ลืมหั้นลืมนี่แล้ว บ่ได้ไปออกทำงาน บ่ได้ออกก๋ำลังสักกำ บ่ได้ไปเตียวขึ้นดอยสักกำ ฟ้าวมาปิ๊นว่าแม่เดือนเพ็ญ อาจ๋ารย์เปิ้นก็โล เปิ้นก็อันโทรมาหลายเตื้อ ตุ๊ลุงก็ปิดเสียงอะเนาะ อันกาว่าภาวนา ก็มันรบกวนไปกะ เป๋นว่าบ่ได้ตัดสัญญาณไปตังลุ่ม แม่เดือนเพ็ญก็โทรมา ป้อหลวงหนานก็โทรมา โกลาหลกั๋น สุมาเนาะ เพราะว่าบ่ได้ผ่อไลน์อะนะ ก็ตัดสัญญาณไป แล้วก็เพราะว่าเวลาอาจ๋ารย์พระครูเปิ้นอยู่ ตุ๊ลุงก็เปิดฮับสัญญาณ ว่าก็เปิดธรรมะหื้อศรัทธาได้ฟังกั๋น ตี้เปิ้นอยู่ตังสายนี่นะ เปิ้นก็จะได้ฮับสัญญาณตั้งตี้วัดห้วยตองสักต่างหากอะนะ หมู่เฮาเจ้าข้าตังหลายเนี่ยนะ อย่าหยุดออกก๋ำลังกายนะ เอา ออกก๋ำลังกาย ศรัทธาญาติโยมตังหลาย ออกก๋ำลังกายนะ ตุ๊ลุงเตียวขึ้นดอยนะ ปุ๊ดโถ สุมาเต๊อะ ขาอย่างตะบะ เตียวขึ้นดอยเนี่ยกะ มันจะเถิงสุดยอดปู้นเลยนะ ละอ่อนมันมีหั้นนัก เอาดีอายเขา เถิงสัก 4-5 วาเนี่ย ก็ตุ๊ลุงก็ว่ายปิ๊กเตียวขึ้นมานี่ เตียวขึ้นมาก็ก้อยเตียวมา ต้องตวยปุ๊ดโถ กั๋นให้รอบนึงมานึ่ง กุ้มจะเมิน ออกก๋ำลังไขคอหัวเข่า สุขภาพดีไม่มีขาย ถ้าใครอยากได้ต้องออกก๋ำลังเน้อ ออกก๋ำลังกายซะนะ ว่าบางคนนี่เปิ้นออกเป๋นสม่ำเสมอเนาะ อย่างอาจ๋ารย์ไพบูลย์ หมอศาสตร์เขาเนี่ย อาจ๋ารย์รูปหล่อนี่นะ เปิ้นปั่นรถถีบอะซะนะ ปั่นรถถีบอะ หื้อเหอออก หื้อเหอปุ๊เต๊อะนะ พ่องก็นอนวันค่ำนี่ บ่ออกก๋ำลังนี่ ปุ๊ดโถ เป๋นง่อยเนาะอันน่ะ เปิ้นว่ากิ๋นข้าวนอนแล้วตอน โอ้ กิ๋นข้าวนอนแล้วตอน บ่ใจ้อะ กิ๋นข้าวแล้วนอน ผีปันป้อนวันเจ็ดเตื้อเนาะ ก็ปอดีก่ะ บ่จะหลับสักหน่อยเนาะ ถ้ากิ๋นข้าวนอน กิ๋นข้าวแล้วนอน ผีปันป้อนวันสามเตื้อ ถ้ากิ๋นข้าวแล้วเยียะก๋าน ปาลูกหลานเป๋นหนี้เป๋นข้า มันเตื้อไปเยียะก๋านนักอะ เตื้อไปตุ๊กไปต๋ำเนี่ย เปิ้นเอาไปโฮงยุกโฮงยา ไปยืมสตางค์เปิ้นมานี่ลูกอะเนาะ อย่าหยุดก๋านออกก๋ำลังกาย ข้อตี้ 10 อย่าหยุดฮักษาตั๋วเอง ฮักษาตั๋วเก่าเน้อ ศรัทธาญาติโยม ตึงมื้อตึงวันนี่นะ ศรัทธาญาติโยม ว่าใผว่าเปิ้นว่าตั๋ว ต๋ายนี่บ่กั๋วนะ กั๋วปิ๋นเนี่ย ศรัทธานะ กั๋นเวลาว่าเฮาวูบไปเนาะ กั๋นเฮาปิ๋นอัมพฤกษ์อัมพาต ใผจะมาผ่อเฮา ยกตั๋วอย่างจากตุ๊ลุงเนี่ย เณรเขาเนี่ย มันใจ้ลูกใจ้หลานเฮา เณรเขาเนี่ย มันก็ไปโฮงเฮียนในวันนี้ อัน เณรเอากระโถนไปขว้างหื้อตุ๊ลุงเอาละน่ะ ใผจะมานะ ป้อหลวงเฮาก็บ่ใจ้บ่า มันมาผ่อเฮาเนาะ เนี่ย มันเป๋นจี้ลูก เนี่ย โอ้ เป๋นเลินเกิดเลินหาวนะ ฮู้จักไอ้หลวงอ้อน เลินเกิดเลินหาวอะ เหงาสกตกนี่ ได้ล่อเข็นก้ามยังก้าอะเนาะ โอ้ กั๋นเฮาเตียวบ่ได้นี่แย่เลยนะ ศรัทธาเนาะ ฮักษาตั๋วเองดีๆ เน่อ เช็คผ่อร่างก๋าย ผ่อความเด่น ความดัน จะหยุดรักษาตั๋วเอง กิ๋นสปอร์ตตี้จะอัน ตอนคนเฒ่าปอจายก็จะไปไหแล้วไปเนี่ย ไอ้อื้อนะ เออ เฮาเข้าวัดเข้าวา ไอ้อื้อเนี่ย มันต้องละเอ้ ลดละเลิก ตังนอกเขามีแถมน่ะ รอ ตังในลดละเลิก ตังนอกลิ้นอย่างละ ลาบลู่เล่า เออ นั่นเถอะ อย่าหยุดรักษาตั๋วเอง ข้อตี้ 11 อย่าหยุดกตัญญู นี่ เดือนนี้เดือนกตัญญูเน่อ เดือนสิงหาเอิ้น เดือน 12 เนี่ยนะ เนี่ยก็ตานโก้เข่าเนี่ยกะนะ ตานโก้เข่าโก้น้ำไปหาญาติกา ป้อแม่เฮาได้มรดกตกทอดหื้อสืบมาละ โอ้ เฮานี่คันมีผีต๋าอี่แม่ปลูกลำไยไว้เนี่ย เฮาไปได้เงินหันมันเงินหมื่นเงินแสนน่ะ อี้โด ไปได้ขี่รถวีโก้แล้ว ไอ้นั่นมันคือตึงปลูกก็ตานไปเน่อ โอ้ ปี๋นี้นี่ได้อยู่ 300,000 ป๋าย ทีแรกขาย 500,000 มัน ลำไยมันแตก ไปขอลด 300,000 แล้วมาตานนี่ร้อยเนาะ ใค่หน่อยไปกะ สุมาเด้อ วาลินได้นะ อันนี้ตานหื้ออี่แม่เน่อ นี่ตานหื้ออี่ป้อ เขียนยาวเป๋นขื่อปู้นนี่ 100 บาทเนี่ยเนาะ แล้วขึ้นได้ 300,000 ป๋ายเนี่ย สุมาเน่อ วาลินมาได้เน่อ ข้อตี้ 11 อย่าหยุดกตัญญู ตานโก้เข่าโก้น้ำเน่อ เปิ้นมักอันใด มักหยังก็เอามาตาน ตุ๊ลุงเขาก็จะปันปอน เอวังโหตุนี่นะ เวลาเปิ้นมาวัดใจ๋ดู เปิ้นเปิดตู้ไขตู้หม้อนรกแล้วนะ เปิ้นมายื้อผ่อลูกผ่อหลานเขากิ๋นเขาตานกั๋นก่ออี้นะ แล้วก็เปิ้นก็ไปเซาะหานี่ของกิ๋นครับ เพราะว่าผีเข้าวัดมันได้ไปว่าเน่อ โตะ โตะ เฮ้ย อ๋อ ตานโก้เข่าตังนอกวัดเขาแล้ว ปันปอนเขาแล้วนะ มันต๋ายมันดีมันงามเนาะ ก็ได้ยินครูบาอาจ๋ารย์ว่าตานไหนก็ได้ เออ มาเต๊อะ มาเต๊อะ มันบ่แล้วใจ๋ เฮาก็คือเปิ้นแล้วใจ๋เนาะ เอาไปปันปอนอยู่นอก ตังหน้า ตังในก็ถ่าซ่องนี่เนาะ เดี๋ยวอัน เอาเปิ้นว่าตานได้หมดนะ ในวัดนะ ผีมันเข้าได้หมด ศรัทธาญาติโยม ผ่อธรรมเปตพลี ว่าตุ๊ลุงติด เปตพลีนะ เข้าไปเซาะหาของกิ๋นของตานแผวในโบสถ์ในวิหารลานเจดีย์ ไปหมดอะ นี่ อี้โด เปิ้นก่ำลังสวดปาฏิโมกข์เนาะ ในธรรมก่อนนะ ได้ย่างก๋างหาว ผีเข้าตุ๊เจ้าอะ ดู ผียังเข้าตุ๊เจ้า ตุ๊เจ้าต๋นนึ่ง ปุตโต อัก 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 เหลนน้อย ผีเข้า เหลนน้อย ผีเข้าเนี่ย โอ้ หยุดก่อนเน่อ หยุดก่อนเน่อน่ะ เปิ้นได้หยุดน่ะ ปุตโต พระสงฆ์ปาฏิโมกข์เนาะ ได้ย่าง ย่างก็เลยว่า เอาผีออกไว้ก่อนนะ ค่อยสูตรต่อ อ้าว ต่อไปอย่าหยุดกตัญญู ตานโก้เข่าโก้น้ำหื้อป้อหื้อแม่ กั๋นเฮาบ่กิ๋นตานมันสามนะ ศรัทธา ในธรรมผูกหลวงนะ อันว่านี่ผูกน้อยมันมีจ๋มสามเต๊อะ ถ้าธรรมผูกหลวงนะ มันว่าหิหื้อขอหิหิ ขึ้นศอกลุงว่า จะไปทำหยังหื้อปุ๊ดตื้นขาดตื้น มันว่าหมดอะนะ ผีมันจุ่มมันสามเฮาละ ศรัทธาเนาะ ผีป้อผีแม่เฮานี่กา เนี่ย เปิ้นว่าก่อนหลับก่อนนอนไหว้ คุณป้อคุณแม่ คุณปิตามารดา ปกปักฮักษา สำพองก็ โอ้ ต๋ายลงหลับดับขันธ์ไปแล้ว แต่หึงเมินนานก็ตานเต๊อะนะ ศรัทธาญาติโยมเนาะ ตานะปารมี ข้อตี้ 12 อย่าหยุดทำบุญสร้างกุศล ก็ทำกั๋นไป เฮาทำกั๋นกู้ปี๋อยู่แล้วเนาะ เดือน 12 นี่ซ้ำทำอะ เฮาก็ตานสัง เปิ้นสร้างโบสถ์ สร้างวิหาร สร้างกุฏิก็สร้างไป ตานเหล็กปูนหินดินทราย ตานดินกระเบื้องมุงหลังคา นี่ อันนี้ตานกู้อย่างในวัดเองเนี่ยก็ได้หมดอะ ศรัทธาญาติโยมตังหลาย เออ วัดแต่ละวัดเปิ้นก็กึ๊ดก็สร้างกั๋น วัดนี่เป๋นศูนย์รวมน้ำใจ๋นะโยมเนาะ ใผจะมาวัดนี่นะ ใผมาวัดใส่ชุดขาวเข้ามาเนี่ย ใส่ชุดขาวเข้ามาเนี่ย ปุตโต มันปึงนะ ก็อัน สุมาเถาะเนาะ เปิ้นเป๋นขี้เหล้า แล้วเปิ้นขอมาโบสถ์เนาะ เปิ้นก็อนุญาตมาโบสถ์ ก็มานุ่งผ้าเหลืองแล้วนี่ เปลี่ยนไปเป๋นคนละคนน่ะนะ ซะ มาหน้ามือเป๋นหลังมือแล้วนะ โอ้ เป๋นรัศมีสีแสง เปล่งปลั่งนะ อันขี้เหล้านี่หายไปหมด มันนุ่งผ้าเหลือง ผ้าเหลืองนี่มันบุญหนักแต๊ๆ นะศรัทธา แหมดีนี่แผมจะได้มานุ่งนะ คนยากไร้เข็ญใจ๋ก็ต๋าม นี่ก็เปิ้นมาโบสถ์นะ โอ้ย มีสง่าราศีขึ้นมาจาดนัก ซ้ำพ่องเปิ้นเฮียนภิกขโยมจ๋นจบ เปิ้นบ่ได้โบสถ์ก็มีนะ เพราะหยัง บุญบ่เถิงอะนะ บุญบ่เถิง แต่บ่าเดี่ยวนี้เข็มไป เข็มไปเน่อศรัทธาเน่อ แต่ปากั๋นละวัดละวา วัดวาอารามนี่ โอ้ย มันเป๋นตี้ศูนย์รวมจิตใจ๋เฮาเน่อ มันจะวัดใผคนใดคนนึ่ง เป๋นวัดศูนย์รวมหมู่เฮาเจ้าข้าตึงหมดน่ะนะ วัดแต่ละวัดเปิ้นก็กึ๊ดก็สร้างนะ โอ้ อย่าหยุดกตัญญูนะ ตานกั๋วข้าวกั๋วน้ำเดือนนี้เป๋นเดือนแห่งก๋านวัดใจ๋ลูกหลานเน่อ 12 อย่าหยุดทำบุญสร้างกุศล สุดท้ายเอาเลย อย่าหยุดทำสิ่งที่ชอบเนี่ย เฮาชอบหยังก็ทำไปนะ ศรัทธาญาติโยมตังหลาย ชอบหยังก็ทำไป จะไปโขด จะไปเกลียด จะไปพยาบาทปองร้ายกั๋น กรรมมันมีนะ ศรัทธาญาติโยม กรรมวันนั้นเฮาตุ๊ลุงมาฟังอาจ๋ารย์พระครูอภิวัฒนวิกรม นายพรานเนี่ยนะ นายพรานนี่มันต้องล่าเนื้อเนาะ ไปปะใส่ลิงสามตั๋ว สามแม่ลูก ลิงตั๋วแม่นั่นเนี่ย เป๋นแม่น่ะ เป๋นว่าเป๋นลิงต๋าบอดนะ ลิงต๋าบอด ผ่อมหยังบ่หันน่ะ แต่มีลูกลิงตึงสองเนี่ย เลี้ยงดู อ้ายเปิ้นนี่เป๋นพระโพธิสัตว์เจ้ามาเสวยเป๋นลิงนะ เป๋นโพธิสัตว์โน่ ลิงโพธิสัตว์นะ เป๋นอ้ายนะ จ้วยกั๋นเลี้ยงแม่ แม่ต๋าบอด น้องก็เป๋นป้อจายน่ะ เฮ้อ ลิงป้อจายก็มีว่ะ ลิงปู้นี่เนาะ ลิงปู้ นายพรานมาหันใส่ก็บ่น โธ่ ไอ้จ๋อ เสร็จเด็ดสะโมเล่ละมึง นี่นะ มันก็โกงธนูอะนะ โกงก๋าง โกงธนูยิง ปะโต้ ปี้อ้ายต๋ายโหนี่ หันพรานเนี่ยมันยกเล็งลูกศรธนูมาดู มันจะเอาน้องมันก่อนเฮ้ย ลิงโพธิสัตว์ก็มาเอาอกมาหับไป เออ อัน ถ้าจะยิงน้องเฮานะ ไปยิง ถ้ายิงเฮาปี้ เอาเฮาไปคนเดียวก็เอาแล้ว เอี้ยกะ พญาลิง อันโกง ปู่พราหมณ์ นายพรานเนี่ย พรานเน่อ มันก็ มันตึงฟัง ยิงปักเข้าหัวอกหัวใจ๋ต๋าย พญาลิงต๋าย โอ้ หาได้โตแล้วเว้ย ปุตตะ เอาน้องเขาละ เล็งมาตี้น้องแหม น้องมันก็ต๋ายแถม นี่ ได้แถมโตแล้วเว้ย เนี่ย เดี๋ยวปุตตะ อีเฒ่า ยาเฒ่า สุมาเถอะ ยาเฒ่าต๋าบอดนี่ก็จะเอาไป เล็งมายิงแม่นะ ต๋ายเสร็จเด็ดสะโมเล่ตึงสาม ต๋ายตึงสาม มันก็มัดแข้งมัดขาติด ก็แบกหามมากะ หามมานี่ ปุตโต จะได้หลาบแล้วเนี่ย มาเถิงหอเถิงเฮือน เป๋นว่าปรากฏว่าฝนตกลมหลง ฟ้าแผ่ฟ้าฮ้อง ฟ้าผ่าเฮือนแม่ เฮือนมันน่ะ ลูกมันก็มี เมียมันก็มี เกิดประกายไฟ ไฟลุกไฟไหม้เฮือน ไปมี เมียก็ต๋าย ลูกก็ต๋าย นายพรานหันดังนั้นแล้วก็ ปุตโต กรรมมันเต้นเวยติด เตี้ยนะ โหจะโหลดแต๊ๆ เนาะ ก็สวะ อันหาบลิงก็ปุตโต ไห้ไห้หุยหุยไป มีใผจ้วยได้ ลูกก็ต๋าย เมียก็ต๋าย ไปป้อไม้ขื่อมันไหม้อยู่บุญบุญเนาะ ไหม้อยู่บุญบุญ ปุตโต มันก็ตกมาใส่ก็ปาดเข้าอกก็ นายพรานนั่นก็ต๋าย ดู นี่ มันเป๋นอย่างอี้ กรรมมันมีนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ตุ๊ลุงก็ฟังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเปิ้นเล่านะ เรื่องกรรมนะ กรรมของลิง ลิงสามโตแม่ลูก แล้วก็นายพราน มันมีกรรมต่อกั๋นนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าคนเฮาเนี่ยตี้มามีกรรมร่วมกั๋นเนี่ย อย่างว่าสมเด็จเปิ้นไปต๋ายหมู่ก้าอี้เนาะ อย่างตี้เปิ้นไปต๋ายหมู่ก้าหยังก้าเนี่ย เพราะว่ามีกรรมร่วมกั๋น เกิดมา มาฆ่าฟันบั่นแตงกั๋นก็ มันมีกรรมต่อกั๋น สำเติบเปิ้นฆ่าเฮาจาตินี้ เฮาผ่อแล้ววันนั้น วันวาก้าฮะ ฟังอาจ๋ารย์พระครูสิริสุตตาภิมล ด็อกเตอร์นะ เปิ้นเล่าเรื่องกิ๋นสลาก เรื่องกิ๋นสลากเนี่ย มันเป๋นแต่ว่าเมียน้อยเมียหลงนี่ดู มันเกิดมาทุกภพทุกจาตินะหลง เกิดมาเป๋นไก่ เกิดมาเป๋นแมว เป๋นเสือ เป๋นนา หยังโธ่ หลายอย่างเน่อ เกิดมาเป๋นยักษ์เป๋นมารก็มีนะศรัทธา เนี่ย มันมีกรรมร่วมกั๋นลูก ฉะนั้นอย่าไปสร้างกรรมสร้างเวรเนาะ ศรัทธาญาติโยมตังหลาย โอ้ เล่ามาเถิงปี้ว่าจะติดธรรมตุ๊อุ้ยว่าแลงเปิ้นก็นี่น่ะนะ ต๋อนบ่ายก่ะ เนี่ยมันบ่าน้ำลายนะ ก๋านอู้ก๋านจ๋าก็เหมือนกั๋นเน่อ ศรัทธาเน่อ บางวันนี่มันก็อู้ไหลดีนะ แต่บางวันมันก็อู้นี่ อารมณ์ก๋านอู้มันมีนะ ศรัทธาเน่อ อารมณ์ก๋านอู้มันมี ซ้ำเติมนี่เฮาก็ โอ้ กึ๊ดไหนก็แตนซิ่วอยู่ก็มีนะ แต่ว่าวันนี้นี่ อู้ใค่ไหลดีไปหน่อย เพราะว่า ว่าถ้าเตสน์ธรรมตุ๊อุ้ย วันเตสน์บรรยายนะ ก็บ่เป๋นหยังเนาะ ก็บ่เป๋นหยัง ตี้ว่าเฮาก็เอาไว้แลงบึด แลงบึดยังมีอยู่ ศรัทธา แต่กะของตุ๊หลาน ตุ๊หลานนี่เปิ้นเอามาหื้อแต่เมื่อปี๋แล้วปี๋ซืนน่ะ ก็ตุ๊ลุงไปเข้ากรรมตี้ป่าจ๊าบ้านเลินทรายทองนะ สามเณรเต้ ต๋อนนั้นเป๋นเณรอยู่แล้ว เดี๋ยวเปิ้นเป๋นตุ๊เจ้าแล้วเน่อ เปิ้นใส่จื้อเฟซเปิ้นว่า ลานไม้ก้ำสะหลีคำหลง เณรเต้ ตุ๊ปี้เต้นี่นะ วัดบ้านเลินทรายทอง อันนี้เปิ้นเขียน เปิ้นฮักในเขาหำเหมือนกั๋นเนี่ย เปิ้นแต่งคนเดียวนะนี่นะ ตุ๊หลานเปิ้นก็บอกว่า ข่าวก๋านทำความดีเน่อตุ๊ลุงนี่นะ เกิดมาจาตินี้อย่ามีบาปกรรม หื้อมีศีลธรรมประจ๋ำเน่อเจ้า นี่ แต่กะเนาะ บาปกรรมมันตวยวนเวยนะ ญาติโยม มุ่งทำความดีอย่ามีหม่นเศร้า เพราะอายุเฮาสิ้นสั้นนัก นี่ อายุเฮามันสั้นเน่อ อย่าหลงลืมโต มัวเมาคึกคัก จะหนักใจ๋ได้วันลุน นี่ ก๋านทำความดีนั้นบ่มีวันสูญ มีแต่เพิ่มพูน จ๋ำลูนก้าวหน้า จ๋ำลูนก้าวหน้า โอ้ เข้าท่าเน่อ นี่เปิ้นแต่งคนเดียวนะ ตุ๊ปี้เต้นะ วัดลาวเนี่ยนะ วัดบ้านเลินทรายทอง ลูกศิษย์ของครูบาเจ้าธรรมรังสี ตุ๊ปี้เก่งก็ด้วยเนาะ ตุ๊ปี้หนึ่งกะ แล้วก็แหมบทนึ่งแปลว่า ข่าวหำฮักษาอนุรักษ์กำบ่าเก่า นี่ อนุรักษ์บ่าเก่านี่นะ เปิ้นก็บอกว่า ของดี ของดีมีไว้โปรดได้ส่งเสริม ค้นหามาเพิ่มเติม จ้วยเพิ่มหื้อได้ วงศ์วาน หว่านเครือ ตกเหนือออกใต้ โตล้านนาไทยเฮานี้ วัฒนธรรมจ้วยนำจ้วยจี้ เป๋นของเก่ากี้เดิมมา โลมอนุรักษ์ปกปักฮักษา ของดีล้านนา โปรดอย่ามองข้าม โปรดอย่ามองข้าม โอ้ เข้าท่าเน่อ เข้าท่าเน่อ ยังมีตั้งหลายบทอยู่นะ ศรัทธา ตุ๊ลุงก็จะเอามาอ่านต่อไปแหมเนาะ ขอบคุณเน่อ น้องสามเณร ตุ๊ปี้เต้ เอ๊ะ จื้อแต๊เปิ้นหยังลืมอะ เปิ้นเป๊กตุ๊ลุงยังได้ไปอยู่นะ เปิ้นก็ลืมตุ๊ลุงเก่าด้วยเฮา ตุ๊ลุงก็ไป ไป โอ้ ท่านเจ้าคุณเปิ้นมาเป๋นอุปัชฌาย์กั๋นเนาะ ท่านเจ้าคุณพระบาท อ้าว อันนี้ เอาอันนี้มาว่าแถมกำนึ่งเกินซะได้เนาะ เอาอันนี้มาว่าแถมกำนึ่งก่อน กำบ่าเก่านะ ศรัทธา กำบ่าเก่า คำคมละแห่งล้านนาของแม่แดงเนี่ย รัตนา แม่แดงดอกตะล่อม อันนี้ก็กำบ่าเก่า เปิ้นบอกว่า จ๊อกป๊อกไหนก็มาป้อหั้นนี่นะ จ๊อกป๊อกไหนก็ป้อ จ้อวอไหนก็มาควัก เป๋นกำบ่าเก่าพังเพยนะ สิ่งไหนตี้มันพอกพูนอยู่แล้ว มั่งมีสีสุขอยู่แล้ว ก็ยังมีสิ่งอื่นเข้ามาพอกพูนเข้ามาแถม นี่ แต่ว่าสิ่งไหนตี้มันลอยลอลงไป ก็ดูเหมือนจะถูกควักออกไป หื้อลอยลอไปแถม นี่ แต่กะเนาะ จักหน้าป้อมเถิงหลังแล้วอี้นะ ก็หมายความว่า หมายเถิงผู้ตี้มีเงินมีทองอะนะ ยิ่งร่ำรวยเต้าใด ก็หาเงินได้พอกพูนขึ้นไปเลยๆ ทำอะหยังก็เป๋นเงินเป๋นทองกั๋นไปหมด บ่เหมือนกับคนตี้เปิ้นยากจ๋น ยิ่งหาก็บ่ปอกิ๋นนะ ยิ่งหาก็บ่ปอกิ๋น จะมีรายได้มาเลย บ่มีรายได้หื้อเลยอะนะ อันนี้เป๋นอย่างอี้เนาะ นะ หาเงินหาทองมาก็จักหน้าก็ป้อมเถิงหลังเนี่ย ควักไปติ๊กๆ อะ ถ้าหาจอวอมาก็ควักไปติ๊กๆ เนาะ อ้าว อันนี้แหมกำเน่อ โจรปล้นยังเหลือเฮือนไว้ นี่ ไฟไหม้ยังเหลือแผ่นดิน แต่ว่าก๋านพนันกั๋นมันกิ๋นแล้ว แม้แต่แผ่นดินก็บ่มีอยู่ นี่ อันนี้นะ ศรัทธา ยั้งเน่อ หลวงโอน ซื้อเดือนไหน เสี้ยงกำ 5 บาท 6 บาทอะ ยั้งเห โอ้ สุมาเน่อ เดี๋ยวเจ้ามือหวยมาเอาหัวตุ๊ลุงอะกะ สุมาเน่อ ว่าหลิ้นบ่ได้เน่อ อันเจ้ามือ เป๋นฟัตตุตั๋วนี้ตวยนะ มันมาต่อต้านไอ้นะ ปุโธ จะเหน็นหัวไปกะ หมายความว่าโจรปล้นก็ยังเหลือไว้ โจรปล้นก็ยังเหลือบ้านไว้ ไฟไหม้ก็ยังเหลือแผ่นดิน แต่ก๋านพนันนี่กิ๋นกู้สิ่งกู้อย่าง แม้แต่แผ่นดินก็บ่มีอยู่เน่อ แน่ อันนี้ก็เป๋นอย่างอี้เนาะ แหมกำนึ่ง จังซอเปิ้นขี้ขอ ปิ๊นหมอเปิ้นขี้อู้ ถ้าตะแต๊จ๊ะ เอ จะได้ถามแม่ครูแสงเอ่ย สุริยมนต์ก่อนเน่อ เปิ้นจังขอ อ๋อ ก็ซอเนี่ยเปิ้นจะว่า เปิ้นซอเก็บนกปู้นเนาะ ซอเก็บนกนะ เปิ้นตึงซอเนาะ ปี้อ้ายเสื้อลาย เพลงอ่อนนี้เนาะ ก็เดี๋ยวเปิ้นก็เขียน เขาเขียนขึ้นไปเนี่ย เปิ้นแต่เปิ้นจะฮู้จักเสียง คนเขียนขึ้นไป อันนั้นคนนั้นจื้อนั้น อันนั้นเป๋นป้อหลวง อันนั้นเป๋นผู้จ้วย เปิ้นก็ซอหามตี้ๆ นี้ จ๋ำเป๋นได้จกอะ เนาะ จังซอนี่เปิ้นว่าเปิ้นสอบทำตั๋วเป๋นคนสอบขอ บ่ว่าจะไปซอตี้ไหนก็ต๋าม มักจะขอเงิน โดยอ้างว่า กอนมันพาไป เอ้ยโล แต่กั๋นเนาะ กอนมันพาไป แล้วก็พวกหมอเนี่ย เปิ้นก็จะ พวกหมอนี่ หมอในตี้นี้ก็หมายถึงหมอแผนโบราณปู้นนะ หมอน้ำยากา หมอน้ำยาตุ่มกานะ จะทำตั๋วเป๋นคนอู้เก่ง ฝอยสรรพคุณยาหยังต่างๆ นี่นะ หื้อคนฟังคอยต๋าม แต่กั๋นเนาะ ยานี่นะ ตุ๊กิ๋นแล้วมันมีพลังนะ ไอ้โด มันมีพลังนะ กิ๋นเข้าไปเต๊อะ มันเป๋นยาต้ม ยาต้มนี่มันมีสรรพคุณหลายอย่าง ยาตุ่มนี่นะ เปิ้นก็ตึงว่าไปนี่ แล้วก็ อันนี้ จังซอขี้ขอ หมอขี้อู้ ตุ๊ลุงก็ได้บทนะ ซอหั้งตุ๊ลุง ตุ๊ลุงทอง ซอตุ๊ลุงทองนะ อันต่อไปเอาอันนี้มาว่าต๋ามกำนึ่ง อันนี้ข้ามไปเนี่ย ตี๋เหล็กนะ จะตี๋เหล็กก็หื้อตี๋ จะตี๋เหล็กก็เข้าใจ๋ตี๋ยามเมื่อมันฮ้อน แต่กั๋นเนาะ ถ้ามันฮ้อนนะ ตี๋เหล็กเนี่ยมันอ่อนยะ จะฟ้อนก็ฟ้อนยามเมื่อมันเมาเนี่ย แต่กะ ก็เวลาเมาเนี่ยมันฟ้อนแหละเนาะ พอแล้วเขาตี๋นเทกอะ โอ้ย เปิ้นปอยโหลงนะ ตุ๊ลุงเนี่ยเป๋นดีอินดู เป๋นดีเสียดาย โอ้ ไอ้หมอนั่นนี่ตั๋วจะตุ้ยแหละ ปุโตก็ล่ำมา มาแยะ มาแยะ เฮาเสียดายแข้งขามัน เฮาแข็งแรงอย่างนั้น มันตุ้ยอะ มันยังว่าล่ำวงได้อยู่นะ ตุ้ยแหละ ศรัทธา เนี่ย จะตี๋เหล็กก็ตี๋ยามเมื่อมันฮ้อน จะฟ้อนก็หื้อฟ้อนยามเมื่อยามเมา เนี่ย อันนี้เปิ้นก็หมายความว่าจะตี๋เหล็กก็หื้อตี๋ รีบตี๋ในขณะตี๋เหล็กนี่มันฮ้อนๆ อยู่ แต่จะฟ้อนจะล่ำก็จะฟ้อนจะล่ำจงทำเมื่อยามเมื่อขณะยามเมื่อเมา เมามายอยู่นะ หมายถึงโอกาสมาถึงก็หื้อรีบเอาเสีย เนี่ย โอกาสมาถึงก็รีบฮับไว้ เพราะเมื่อโอกาสเช่นนี้นั้นผ่านไปแล้ว ก็จะบ่มีโอกาสตี้จะได้หยังเลยอีกเลย นี่ก็จบลงไปนะ จบลงไปศรัทธา เป๋นกำบ่าเก่าเล่าไว้เน่อ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟัง หื้อกับบรรดาป้อออกศรัทธาญาติโยมตังหลาย หื้อกับปี้น้องศรัทธาหมู่เฮาเจ้าข้าตังหลายนะ อันนี้แถมกำนึ่งลูเนี่ย โอ้ อันนี้มีอยู่ 12 อย่างเน่อ ว่าแล้วกำก็แค่เนี้ยได้ 12 วิธีฝึกเป็นคนคิดบวก คิดบวก คิดลบ คิดลบนี่บ่ดีเนาะ คิดไปตางลบนี่นะ คิดบวกนี่ดีกั๋นเนาะ เหมือนว่าไปละกำนั่นน่ะ นึ่ง หื้อยิ้มแย้มแจ่มใสอยู่เสมอ คนเฮานี่ยิ้มเต๊อะ ศรัทธาญาติโยม ตุ๊ลุงหันว่ายิ้มบ่งามนะ ยิ้มไปนะ นะ ส่งรอยยิ้มไป เปิ้นมีนักก๋านเมือง นักก๋านเมืองตี้เปิ้นมาหาเสียงอะ คู่แข่งเปิ้นนี่มีเงินมีทอง ไปไหนก็หน้าโจ่โอ๋ไว้นี่ เนี่ย หน้าคิงขัดไว้นี่ เป๋นคนแต๊ดอก แล้วคนนั้นเนี่ยมีเงินมีทอง ส่งรอยยิ้มหื้อติ๊กๆ อะนะ ยิ้ม ยิ้มเท่านั้น หมายความว่ามีความสัมพันธ์ทางไมตรี ยิ้มไปนะ ปรากฏว่าไปเลือกตั้งแล้วเนี่ย หมอเจ้าทุนในเจ้าบุญทุ่มเนาะ เจ้าเงินทุ่ม มันได้เป๋นสักกำเนาะ คนตี้ยิ้มดีนั่นน่ะนะ เข้าเถิงประชาชน ได้เป๋นเนี่ยเนาะ ยิ้มเน่อนะลุงเน่อ ยิ้มไหม วันนี้คุณยิ้มหรือยังเนี่ย อันคนเฮานะ ก๋านถ้าหันรอยยิ้มนี่นะ แม้ว่าเปิ้นฮ้องเพลงใน เสียงอยู่ในคอเปิ้นก็ต๋ามเต๊อะ ผิวปากก็ต๋ามเต๊อะ แสดงบ่งบอกเถิงว่า เออ เปิ้นก่ำลังอารมณ์ดีแต๊นะ เปิ้นก่ำลังผิวปาก เปิ้นก่ำลังฮ้องเพลงอยู่ในคอ ก็ยังดีแล้วว่า เฮาหันเปิ้นหน้าโจ่ผ่ออย่างโง่โศกอยู่เนาะ จ๋าแม่นบุมบุมบุมแม่น โอ้ อันนี้อารมณ์เปิ้นบ่จ้อยเนาะ อารมณ์บ่ดี ไปเข้าใก้เนี่ย ผ่อดู ผ่อหน้ามาดู เออ อย่างโง่โศก ใผก็บ่เข้าใก้เนาะ แล้วก็ยิ้มนะ สถาน ยิ้มนี่มันลงทุนหน้อยตี้สุดอะนะ มันต้องเอาหยังไปอะ โอ้ วันนั้นกูไปหันมันนะ โอ้ มันยิ้มใส่กูอีกเฮ้ย เนี่ย มันก็ลดความดันมาแล้วเหรอ สอง ทบทวนสิ่งดีๆ ในชีวิตนี่ เฮาก็ทบทวนมาว่าปี๋นี้เฮาไปทำบุญไหนพ่อง สิ่งดีๆ เฮาได้ทำบุญหยังพ่อง เฮาได้หื้อ ไปจ้วยน้ำท่วม อี้นะ ก็ทวนพ่อง สาม รางวัล ให้รางวัลตั๋วเอง เออ เฮาทำความดีมาตลอด ก็หื้อรางวัลตั๋วเองเนาะ สี่ เลิกเป๋นคนขี้บ่น จะไปแซมนะลุงโอนเน่อ มันมาเป๋นปุ๋ยเหลงหั้น เอาเตื้อนี่เปิ้นยังตื่นก็ได้มาแบมแบมแบมอะ อยู่ในตี้นอนน่ะ ใค่เป๋นปุ๋ยเหลงกะ จะไปแซม จะไปแซมความจ๋มความส่ามน่ะ มันเถิงว่าเปิ้นว่าตั๋ว มันเถิงจะสอบ เฮาก็ขี้จ๋มแล้วนะ จ๋มหื้อใผ จ๋มหื้อตั๋วเก่า รำคาญอะ รำคาญตั๋วเก่านี่ มันเดี๋ยวดักอะ โอ้ ก็ไปดักอยู่ อยู่คนเดียว กั๋นดักก็ดักวิทย์เนี่ยเนาะ อย่านะ เลิกบ่น เป๋นคนขี้บ่น เป๋นคนขี้ส่ามนั่นเนาะ ข้อตี้ห้า ชื่นชมสิ่งรอบตั๋ว โอ้ รอบตั๋วเฮานี่ ดอกไม้หยังก็งาม มันรกรุงรังกวาด นี่ หื้อมันเปล่งใสไว้ยะ ก็กวาด ก็หมดใสไว้ยะไป ชื่นชมในรอบตั๋ว หก อยู่ใก้ๆ กับคนตี้กึ๊ดบวกนะ ก็มันแป๋งใจ๋หากั๋นนะ คนเฮานี่นะ อยู่ตวยกั๋นมึนๆ ได้ เพราะว่ามีใจ๋เสมอกั๋น มีศรัทธาเสมอกั๋น มีศีลเสมอกั๋นลูก กั๋นว่าสู เฮาไปก้านลำไยมา โอ้ มันเป๋นลายก้าอี้ เนี่ย โอ้ อันนี้ไปมันดูอะ มันขัดกั๋นลูกเนาะ เจ็ด อยู่ห่างๆ กับคนกึ๊ดลบนี่ เออ กึ๊ดลบ กึ๊ดบวก ลบนี่บ่ดีเนาะ ศรัทธาเนาะ กึ๊ดลบนี่บ่ดี แปด อ่านธรรมะคำคมหื้อนักๆ เนี่ย อ่านธรรมะคำคมข้อกึ๊ดอย่างตุ๊ลุงอ่านหื้อฟังเนี่ยก่ะ อันนี้ธรรมะคำคมดู ฟังไปเต๊อะเนาะลุงเนาะ เดี๋ยวนี้มันสบายศรัทธา เมื่อก่อนนี่เฮาจะไปฟังเตสน์ฟังธรรมก็ไปตี้วัดใส่กัณฑ์ธรรมเห บ่าเดี๋ยวนี้เฮาจะฟังธรรมก็บ่ต้องไปใส่กัณฑ์เตสน์เนี่ย นะ มันเป๋นจี้ดู ฟังในวิทยุเนาะ เฮาจะสวดมนต์ก็บ่ต้องไปวัด เปิดยูทูบเอาละ โยโสภควา มันตึงมีนี่ เปิ้นสวดวันค่ำก็ได้เนาะ เนี่ย จะเตสน์ธรรม จะฟังธรรม ต้องใส่กัณฑ์เตสน์ หรือว่าเฮาจะสวดมนต์ก็บ่ต้องไปวัด เอาพระเจ้าเฮือนเฮาน่ะ เปิดหั้นละ มันตึงมีนี่ สวดสารพัญญะนะ สวดธรรมจักรกา สวดชินบัญชรกา อะ พาหุงมหากา มันมีหั้นหมดอะลุง กึ๊ดเถิงความลำบากเนาะ ข้อตี้เก้า กึ๊ดเถิงคนตี้ลำบากกว่าเฮาเนี่ย เพราะพอคนเปิ้นลำบากกว่าเฮาในแถมหนักศรัทธานะ อันนั้นก็จะไปจ๋มไปส่ามหื้อตั๋วเองเน่อ คนตี้เปิ้นลำบากกว่าเฮานี่ยังมีแถมหนักแถมหลายอยู่นะ แล้วก็ข้อตี้ 10 จ้วยเหลือผู้อื่นหื้อเป๋นสุขนะ จ้วยเหลือผู้อื่นเป๋นสุขก็เพราะเปิ้นมีความตุ๊กข์อะนะ เฮาก็ไปจ้วยเปิ้นหื้อมีความสุข อย่างสาธุเจ้า เปิ้นเป๋นไทยนะ ตังเนี่ย สระบุรีเนี่ยนะ ปู้นนะ เปิ้นจะ ลูกศิษย์จะก๋างจ่องหื้อนี่ ก๋างจ่องไป เปิ้นก็จะไปหาคนเฒ่าตี้เปิ้นไร้เข็ญใจ๋ ไปหาคนเฒ่าป้อจายคนนึ่ง ปุดโธ่ อยู่เพิงผักก็บ่ใจ้ โขดก้าของเก่านี่นะ เอาไว้ในอันติ๋มนั่นน่ะ ติ๋มตี้หั้นนะ พออย่างห้องสุมาตย์ ห้องส้วมแหละ แล้วก็เปิ้นก็ถามเนาะ ครูบาท่านพระครูหลวงพ่อเปิ้นก็ถาม แล้วโยมอยู่กับใครเนี่ย อยู่คนเดียววะ อยู่คนเดียวครับวะ แล้วโยมนอนที่ไหน ถ้าฝนไม่ตกก็นอนนอกนี่แหละ นอนที่ลาน นอนนอกเหรอ นอนที่ลานเนี่ยนะ ถ้าฝนตกผมก็มานอนในนี่วะ แล้วโยมอยู่ยังไงน่ะ โอ้ กรรมโยมมีเยอะเลยนะ โยมไม่รู้ว่าทำกรรมอะไร ลูกหลานก็ไม่มี อยู่คนเดียวเดี่ยวโดดนะ ตุ๊เจ้าเปิ้นก็ว่านะ แล้วมีเงินมีทองไหมเนี่ย แล้วเอาเงินเอาทองเก็บไว้ที่ไหน ผมห่อข้าวไว้ที่เนี่ย ห่อข้าวเอาห้อยไว้ จะมาเลย เอาห้อย เอาแขวนก่อน เอาแขวน โอ้ เจ็บเอว ผมเอาห่อข้าว พร้อมกับปัจจัยเล็กน้อย เอามาแขวนไว้ที่เนี่ย ไอ้หงส์เอาไปหมดเลยวะ โอ้ เขาลักของเปิ้นไปวะ เป๋นตี้ดูหลง มันเป๋นจะใดน่ะ แล้วก็พอดีว่า มันเป๋นเวรเป๋นกรรมอะไรของลุงล้ำเหลือ ล้ำเหลือ ยิ่งโอ้ยิ่งผิด ล้ำเหลือ มันมีก้าเนาะ ลุงรู้จักเวรกรรมไหมเนี่ย อะไรครับ รู้จักเวรกรรมไหม ลุงไปทำเวรทำกรรมอะไรมาเนี่ย แต่ชาติไหนน่ะ ลุงรู้จักเวรกรรมไหม ไม่รู้จัก โอ้ ขนาดเวรกรรมลุงยังไม่รู้จัก ลุงแล้วนะ ฮู้จักเวรกรรมอะ เนี่ย อีโล ลูกศิษย์ ลูกศิษย์ เอาปัจจัยมาให้ลุงมาเนี่ย เอามาสัก 3,000 เนี่ย โอ้โห เปิ้นหื้อสตางค์ 3,000 ลุง อันนี้ใบอะไร ใบ 500 ครับ เปิ้นก็ฮู้จักอยู่นี่ ให้ลุงเก็บไว้ให้ดีนะ นะ เก็บไว้กับตัวเนี่ย เอาไว้ซื้อหยูกซื้อยากินเนี่ยกะ ซื้ออาหารการกินนี่กะ เอาลุงนั่นเนี่ยมีกรรม มันมีกรรม กรรมใผกรรมมันเนาะ นะ ข้อที่ 11 หยุดความคิดลบ ข้อที่ 12 ฝึกสมาธิ นี่ อันนี้คุณแม่สุปรี สุปรี เปิ้นมอบหื้อเนาะ ในอันไลน์อะ ในไลน์อะ ตุ๊ลุงหันว่ามันข้อคิดดีๆ ก็เอามาอ่านหื้อฟัง อันนี้ ศรัทธาเนาะ ตั้งแต่ 16 ตุลา เนี่ยนะ กรกฎา เปิ้นเขียนจดมาน่ะ ลุงจดไว้หมดเนาะ แม่เดือนเพ็ญเขากา แล้วก็แม่จันเรือนใสเขากา ท่านพระครูสุวิธานนันทกิจ หรือว่าตุ๊ปีลง อยู่ทุ่งผึ้งปู้นกาเนี่ย เปิ้นส่งมา หลายๆ ท่านเนาะ อ้าว ต่อไปเนี่ย ตุ๊ลุงจะประกาศไล่อันนี้ก่อนเนอะ ศรัทธา มีรายจื้อรายนามหยังสักอย่างอะ จะประกาศข่าวสารงานบุญเพิ่มเติมมาแถมเนาะ อ้าว ขอใจ๊เวลาประกาศข่าวสารงานบุญ วันตี้ 23 นะโยมเนอะ 23 ตี้วัดสาราม พูกมื้อเนี่ยนะ วันติ๊ดพอดีกะ ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมของหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดสาราทุกครัวเรือนนะ เปิ้นจะถวายทักษิณานุปทานอุทิศถวายให้กับครูบาเจ้าอินตา กตปุญโญ หรือว่าท่านพระครูพิพิธปุญญาภิรัตน์นะ วันตี้ 23 นี่ก็ไปฟังธรรมทีเนอะ ครูบาวัดท่าไคร้แม่ริมเปิ้นจะมาเตสน์นะ แล้วก็ขบวนของอี่แม่เขาเปิ้นจะมาตวยเนาะ ขบวนหยัง อี่แม่หยัง เปิ้นจะมาตานหยัง เปิ้นมาตานเตนเก้าวัด แม่จันติ๊บ แม่จันติ๊บแสงทอง จังซอ แน่ ผู้นำบุญตาวังตาน เปิ้นจะมาตานตวย เปิ้นจะมีตอดผ้าป่าตอนแลงตวยนะ พอดีว่ามี 15 ตุ้ม บ่าเดี่ยวนี้มีเป๋น 30 อะดู ยังจะมากขึ้นมาเรื่อยๆ กาบริษัทมีหกบริษัทอะ อันหลวงพ่อว่านะ โอ้ เปิ้นแป๋งศาลาสองแจ้นกั๋นเนอะ ศรัทธาเนอะ วัดศาลานี่นะ เพราะว่าเปิ้นจะมีงานพระราชทานเพลิงศพแถม 2-3 ปี๋ตังหน้าเนี่ยนะ ตี้วัดศาลาเนอะ ศาลาวันตี้ 23 เนี่ยนะ เปิ้นจะมีเตสน์ธรรมที ทำบุญอุทิศถวายให้กับครูบาเจ้าอินตากตปุญโญ ต่อไปงานต่อไป 1 2 3 กันยา 63 ก็เจิญโฮมทำบุญลอยพระอุปคุตประจ๋ำปี๋ ตึงสามอำเภอมาหมด โดยเปิ้นจะมีตั้งแต่วันตี้ 1 2 3 เนอะ ตี้วัดแม่อายหลวงเนอะ วัดแม่อายหลวง เมื่อคืนก็ฟังเตสน์ แล้ววันตี้ 3 ก็ลอยพระกั๋นเนอะ แล้วก็วัดมอนห้วยแก้วนี่เปิ้นจะตอดกฐินวันตี้ เดี๋ยวก่อนเน่อ มันเถิงเติม เถิงเติม วันตี้ 20 กรกฎา อันนี้เปิ้นฝากประกาศมาตุ๊ปี้แก้ว วัด เนี่ยกะ วัดวังดิน ตำบลโขงเป๊า วันตี้ 20 เน่อ 20 กันยาปู้นนะ ลุงนี่ไปแถมเดือนนึ่ง เปิ้นจะมีก๋านทำบุญยกยอดฉัตรพระธาตุเจ้าเจดีย์ แล้วก็ยกจ้อฟ้าจ้อเอกของอุโบสถวัดวังดิน ตำบลโขงเป๊าเน่อ อำเภอจอมตอง โดยอาจ๋ารย์ต้านพระอธิการรุ่งโรจน์ อภัสโร เจ้าอาวาส ตุ๊ปี้แก้วเขา ป้อหลวงบัญชา ใจพยาเขานะ โดยคณะของคุณแม่จันทร์ฟอง คุณเชิดพงษ์ คุณนงลักษณ์ กิ่วแก้ว พร้อมโดยคณะศรัทธาเนาะ หลายเน่อ วันนั้นตุ๊ลุงก็ไปจ้วยกั๋นตี้เปิ้นนั้นบุญ บรรจุองค์พระธาตุ วันนี้เปิ้น วันตี้ 20 เปิ้นจะยกยอดฉัตรเน่อ ศรัทธาญาติโยมต้านผู้นึ่งผู้ใดจะไปฮับสังก็ดี หรือว่าจะไปฮับโฮงตานก็ดีก็เจิญได้ โอ้ย จะใค่หน้าวัดนี่มางามล้ำเหลือเนาะ ตี้ข้างก๋ำแปงตุ๊ปี้โรจน์นะ โอ้โห หม้อแกงดีขนาดนั้น วันตี้ 20 กันยาเน่อ ตี้วัดนั้นวังดินนะ ต่อไปก็วันตี้ เดี๋ยว วันตี้ 31 เน่อ 31 สิงหานี่ เปิ้นก็จะมีก๋านทำบุญอายุวัฒนมงคล 56 ปี๋ แล้วก็งานธรรมสัญจรบวรเคลื่อนที่ ของหน่วย อปต เนาะ หน่วยอบรมประชาชนประจำตำบลมะกอก ณ ตี้วัดจ้างก้ำเน่อ วันจันทร์ตี้ 31 สิงหาคมเน่อ ป๋ายเดือนเนี่ย เปิ้นจะมีงานธรรมสัญจรเน่อ แล้วก็เปิ้นจะมีพิธีเจริญพระพุทธมนต์สืบชะตาอายุวัฒนมงคลของพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรมแปดประโยคเน่อ เปิ้นจะมีสืบชะตาต๋อนเจ๊า 9 โมง 11 โมงก็ถวายภัตตาหารเพล 16 นาฬิกา เปิ้นก็พระสงฆ์ เปิ้นก็จะสวดมาติกานะ ฮับทักษิณา แล้วก็ 19.30 น. ก็จะเปิด มีพิธีเปิดธรรมสัญจรประจ๋ำปี๋ 63 แล้วก็ 20 นาฬิกาก็ฟังก๋านบรรยายธรรมโดยท่านพระครูสิริปริยัติยานุศาสตร์นะ หรือว่าด็อกเตอร์มหาดวงจันทร์ เปิ้นก็รองเจ้าคณะอำเภอแม่แจ่ม เปิ้นจะมาแสดงธรรมเน่อ ศรัทธาเน่อ ตี้วัดจ้างก้ำเน่อ ตำบลมะกอก อำเภอป่าซาง เปิ้นจะมีงานธรรมสัญจรและสืบชะตาหลวงโดย ใผจะไปฮับเป๋นเจ้าภาพผ้าป่าก็ดี ปั้นกองเน่อ กองละ 29 อันนี้กองเพชรกองทองอย่างเนี้ยนะ กอง 29 ก็มี 59 ก็มี 99 ก็มี หรือว่าจะไปฮับเป๋นเจ้าภาพโฮงตานก๋วยเตี๋ยวตวยกั๋นนะ ปันถ้วยตวยกั๋น น้ำดื่มก็ปันขวดตวยกั๋นก็เจิญได้ ไปตี้วัดจ้างก้ำ เบอร์โทรศัพท์ 0861875325 0861875325 ติดต่อโดยตรงนะ ต่อไปก็วันตี้ อันนี้เอาในรายวัดตวยกั๋นเนาะ 23 วันพูกวันฮือนี่เน่อ เปิ้นจะทำบุญถวายสังฆทานตี้ไร่บกบง อำเภอดอยหล่อเฮานี่นะ ต้านอาจ๋ารย์อนุชา ตุ๊ปี้ไก่เขา ป้อหลวงแม็กเขานะ ตุ๊ปี้แดงเขาเนาะ เปิ้นจะตานเน่อ ศรัทธา เปิ้นจะตานสัง วันตี้ 23 วันติ๊ดนี่นะ 23 วันติ๊ดนี่ ทำก๋รรม 23 สิงหา ก็ตี้วัดพระธาตุดอยหล่อตวยนะ อันนี้ก็ตานสัง 40 กวยตวยกั๋นเน่อ วัดพระธาตุดอยหล่อก็วันตี้ 23 เหมือนกั๋น วันติ๊ดนี่แหละ วันฮือนี่แหละนะ 23 สิงหาเหมือนกั๋นเน่อ ถวายสังฆทานตี้วัดหนองผาขาว ปี้น้องหลายปิงเน่อ สองฝั่งปิง ก็วัดหนองผาขาว ต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาวเนาะ เปิ้นจะตานสังวันตี้ 23 เหมือนกั๋นเน่อ ไปกิ๋นไปตานกั๋น 26 สิงหา ก็ตี้วัดทุ่งท้อนะ เปิ้นก็ถวายสังฆทานเหมือนกั๋น ต้านพระครูปัญญาพิสุทธิ์นะ วัดป้อหลวงหนานเขาอะนะ ป้อหลวงหนานอาคมเตจนา 26 สิงหาตานสังเน่อ 6 กันยา ถวายสังฆทานตี้วัดหลังถ้ำ วัดหลังถ้ำก็ต้านอาจ๋ารย์นรินทร์เน่อ ตุ๊ปี้รินทร์เขา วัดของป้อกำนันมานิต แดงเมืองเขาเนี่ย แม่ครูซอ แสงเอื้อย สุริยมนเขาเนาะ ป้อดาบเขาเน่อ ป้อดาบวัดเขา 13 กันยาก็สลากภัตตี้วัดหัวโขงเน่อ โอ้ ปี๋นี้หัวโขงนี่เปิ้นกิ๋นสลากเน่อ เปิ้นกิ๋นสลากกั๋น ก็ตี้วัดหัวโขง ก็ไปกิ๋นไปตานกั๋นเน่อ 13 กันยาเหมือนกั๋นเน่อ ก็ตานตุ่นเงินตี้วัดโบสถ์น้ำดิบเน่อ ตำบลน้ำดิบ อำเภอป่าซาง วัดโบสถ์น้ำดิบก็วัดของต้านพระครูปลัดทนง ชยาภรโณ นักเทศน์เสียงทองจากฝั่งอำเภอป่าซาง ตางแม่หลวงนงนุชก็เนาะ แม่หลวงนุชเนาะ ไอ้หมานเขาอะ ไอ้บรรจง ไอ้วัน ไอ้จง ไอ้จง ถ้าว่างนะ โทรมาหลังไมค์กำเน่อ ลืมไปเบอร์โทรของอ้ายอะนะ ถ้าว่างนะ ใผฮู้จักไอ้จงนะ กันทวงศ์ ปี้อ้ายเขาอะ โทรมาหาตุ๊ลุงกำ หลังไมค์น่ะ เวลาใดก็ได้นะ 13 กันยา วัดโบสถ์น้ำดิบเปิ้นจะตานตุ่นเงิน เปิ้นสร้างวิหารเน่อ ครูบาหนุ่มนะ ไปกิ๋นไปตานตวยกั๋น 22 สิงหาก็ตี้วัดใหม่ป่าฝาง วัดใหม่ป่าฝางก็ตุ๊ปีมงคลนะฮะ สุมังคโล ป้อกำนันหงทองเขาอะ เปิ้นจะมีตานสังวันตี้ 22 สิงหาเน่อ 30 สิงหาคมก็ถวายสังฆทานตี้วัดพระธาตุโขงขาว วัดพระธาตุโขงขาวก็วัดหลวงพ่อใหญ่เฮาเน่อ เจ้าคณะอำเภอนะ 30 สิงหาเน่อ 6 กันยาก็สำนักสงฆ์ บ่ใจ้ เห็นไหน เปิ้นเป๋นวัดแล้วเน่อ วัดดงนิมิตรน้ำดิบน้อย เจ้าพ่อดงนิมิตรเนี่ย นามกองนะ แข่งกองหลวง ตุ๊ปีเอ็มก็ ต้านอาจ๋ารย์พิเชษฐ์ สิริภัทโท ตุ๊ปีเศษนี่ ความจริงนี่รองเจ้าคณะตำบลกั๋นนะ อายุวสาเปิ้นเนี่ย เปิ้นได้เป๋นวัดเป๋นวาแล้ว เหมือนอะ ได้เป๋นพระครูแล้วเน่อ ก็เปิ้นจะตานสังในวันตี้ 6 กันยาปู้นเน่อ 6 กันยา ตี้วัดดงนิมิตรน้ำดิบน้อย ป้อหลวงแหวงเขาเนาะ สราวุธ หาญขว้าง ผู้จ้วยเขาก็ดี แล้วก็ป้อเลี้ยงสายเขา ไอ้สุนันท์เขานะ ปี้หนานศักดิ์ ป้อจ๋านเขาเนี่ย ปี้หนานหนอมเขาเนี่ย แม่สวยไล่เขาเนาะ ลุงสาย ป้อเลี้ยงสายเขานะ ไปเน่อ ป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัยเขาตวยเน่อ ฝากความคิดเถิงไปตางป้อเสี่ยวชัยตวย ฟังกั๋นอยู่ก้า บึดโทรมาเน่อ ป้อเสี่ยวชัยเน่อ แม่สำราญเขาเนี่ย แม่สำราญ แม่จำเขา โอ้ หลายนะ อบต.หนองแก้วเขา ดงนิมิตรน้ำดิบน้อย วันตี้ 6 กันยาเน่อ โห วัดมันตึงกั๋นเนี่ย อันนี้อ่านต๋ามใบนิมนต์นะเนี่ย นะ 3 กันยาก็ไปถวายสังฆทานตี้วัดฟ้าหลั่ง แน่ วัดฟ้าหลั่งก็เป๋นเจ้าคณะตำบลเน่อ ต้านพระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 ตุ๊ลุงเขานี่เป๋นลูกน้องเปิ้นนะ เนาะ 26 สิงหานี่ก็ถวายสังฆทานตี้วัดวังขามป้อม วัดวังขามป้อม พระอธิการพงศกร กัลยาณธรรมโม ตุ๊ปี้น้องเฮาเนาะ 26 สิงหาเน่อ 12 กันยาก็ตี้วัดเหล่าเป้าเนี่ย เปิ้นก็ถวายสังฆทานเหมือนกั๋นนะฮะ วัดเหล่าเป้า ต้านพระครูปลัดสุรศรีญาณาสโยเน่อ 2 กันยาก็วัดอรัญญวาสดงป่าหวาย ตานสังเหมือนกั๋นเน่อ 2 กันยานะ เดือน 12 ปิงอะ พระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เน่อ แล้วก็ตังคณะศรัทธาตวย 12 ปิงเหมือนกั๋น 2 กันยา วัดดอนจืนตวยเน่อ วัดดอนจืนก็เปิ้นก็ถวายสังฆทานตวยนะ พระครูมานัสสุทธิกรนะ แล้วก็ 2 กันยาเหมือนกั๋น 29 กันยากั๋นเนาะ วัดป่าอัมพวันเน่อ วัดป่าอัมพวันก็อาจ๋ารย์ ต้านพระอาจ๋ารย์เริ่ม นลินโท หรือว่าต้านพระอธิการรัตภพนลินโท เปิ้นแป๋งเจดีย์งามๆ เน่อ 29 กันยาตี้วัดป่าอัมพวัน กรป. 5 กันยาก็สังฆทานตี้วัดพรหมมงคลท่าล้อ นี่ป้อหลวงสุขเขานะ ป้อหลวงอนันต์อินทปันเขา ป้อมอยเขาเนี่ย ป้อสุทัศน์เขานี่ ป้อหลวงชัยพรเขาเนี่ย 5 กันยาเน่อ 5 กันยา ตานสังตี้วัดพรหมมงคลท่าล้อ ต้านพระอาจ๋ารย์อริยทรัพย์ อริยวังโส 2 กันยา วัดสิริมังคลาจารย์ ปี๋นี้เปิ้นตานสังเน่อ ต้านพระครูประทวนอภโย ต้านพระครูธรรมธร ธรรมธรประทวนอภโย ป้อหลวงวัชระพรหมแสนใจเขาเนาะ ตี้วัดสิริมังคลาจารย์ตีนดอยนี่แหละ 2 กันยา สลากพัดตี้วัดเหล่ายาวไต่เน่อ โพธิ์โต๊ะ อำเภอบ้านโฮ่ง พระครูสังฆรักษ์สมบัติอภิรัมมณีโย เปิ้นกิ๋นสลากกู้ปี๋ 12 ปิงนะ 12 ปิงตี้วัดเหล่ายาวไต่เน่อ 12 กันยา ธรรมสัญจรเน่อ ตี้วัดพระบาทอุดมเน่อ เปิ้นมีของแจกตวยเน่อ ศรัทธาปี้น้อง ไปกิ๋นไปตานกั๋น ไปฟังเตสน์ฟังธรรมกั๋นเน่อ พระนักจัดรายการตึงหมดอะ สายละปูนเจียงใหม่ นำทีมโดยต้านพระครูอภิวัฒนวิกรม พระครูสุเมธเขา โอ้ ไปหมดอะ ตึงละปูนเจียงใหม่ ตึงหมดตึงเสี้ยงนั่นนะ ไปผ่อเต๊อะ ไปโชว์ตั๋ว ก็ตี้ต๋ามผ่อมานี่ก็จะมีตุ๊ลุงเนี่ย ตี้จะหล่อเหลือเปิ้นหน่อยนะ ตี้จะผ่อเหมือนศรรามหมด สุมาเน่อ แล้วก็ 19 กันยานะโยมนะ 19 กันยาเปิ้นจะมีก๋านฉลองก๋านตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมืองเน่อ ตุ๊ปี้นกเปิ้นไปฮับเป๋นเจ้าอาวาสปู้นนะ 19 กันยานะ ฉลองตราตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน ข้อมูลโดยแม่ดี สุวรรณล้อมเนาะ 27 สิงหานะโยมเนาะ 27 สิงหานี่เปิ้นจะมีธรรมสัญจรบวรเคลื่อนที่ของคณะสงฆ์ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน ณ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนนะ องค์เทศน์ได้รับเมตตาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน เปิ้นจะมาแสดงธรรม ภาคตอนเจ๊า 9 โมงนี้จะมีพิธีสงฆ์ พระสงฆ์พิธีก็จะมีก๋านเจริญพระพุทธมนต์สืบชะตาหลวงอายุวัฒนมงคล 70 ปี๋ของท่านพระอธิการบุญส่ง ตุ๊ลุงเจ้าอาวาสเฮานะ แฮปปี้เบิร์ธเดย์เน่อ ไหว้สา ไหว้สาบารมีธรรม ศรัทธาญาติโยมตังหลายก็ไปรวมฟังเทศน์ฟังธรรม และไปรวมมุทิตาจิตทำบุญกับตุ๊ลุงเฮาตวยเน่อ วัดเสาหินนี่ก็เป๋นวัดของต้านพระอาจารย์เอกพล มูลโลก หรือว่าเอกพล ชุตินทโร นักเทศน์เสียงทองจากฝั่งละปูนนะ อันนี้ก็ตังแม่ทองคำ ทิวงศ์คำ ฝากประกาศมาเน่อ วันตี้ 25 ตุลาเน่อ ตี้วัดพุทธิมงคลนะ เปิ้นก็จะมีก๋านวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ แล้วก็ทอดกฐินสามัคคี เปื้อสมทบทุนในก๋านสร้างพระธาตุเจดีย์ตวยเน่อ ตี้วัดโพธิมงคลน้ำเพอะพระ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่งเน่อ พระครูโพธิภัทราวุฒิเจ้าวัดฝากประกาศมานะ ก็ยังแถมไก๋อยู่ ตุ๊ลุงจะประกาศไปตึงวันตึงวันนะ อันนี้ก็สายบุญตี้เปิ้นจะมีงานนะฮะเนาะ อันนั้นน่ะตี้จดไว้แล้วนะ มันมีไหนเหวนะ กฐินน่ะ กฐินแต่ละวัดนะ เต้าตี้ฮู้ก็จะมีกฐิน อันวันตี้ 22 นี่ วัดหนองผาขาวเนาะ 22 ตุลานะเนาะ 24 ก็ตี้วัดพระธาตุดอยน้อย 25 ก็ตี้วัดม่อนห้วยแก้ว 17 ก็ตี้วัดพุทธศรีคีรีนะ เปิ้นจะมีทอดกฐินนะ อันนี้ก็เป๋นข่าวสารงานบุญ โอ้ย ปวดท้องขึ้นมาเนี่ย โอ้โห ตุ๊ลุงก็หนักปานนี้ โจ้ คุณจำเบาเนี่ยตุ๊ลุง เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เก้าอี้ตุ๊ลุงหักเฮ้ย โอ้ เป๋นว่าหนักนะแก ตุ๊ลุง เดี๋ยวขอตั๋ว ขอเวลาเดี๋ยวแป๊บเดียวนะ ใจ๋หายใจ๋ขวัญ ศรัทธาเอ้ย ฝนก็ตกแล้วละ โต สุมาเน่อ ศรัทธา ตุ๊ลุงตกใจ๋หมดอะ โต๊ะตุ๊ลุงหักไปแล้ว เอาโต๊ะใหม่มานั่งเลยนี่ โอ้ จะได้ฮ้องขวัญกั๋น หาสังเยมได้หัน ขวะเอาแล้วว่ากุ่นจำเบาบ่นี่ สุมาเน่อ เอา เข้ามา เข้ามา เปิดสายละ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ยายน้อยมาละ ลูกสุดนะ เขาก็ ฮะ ลูกสุด กุ่นจำเบาบ่นี่ ก็อัน ขออนุโมทนาย้อนหลังหื้อหลวงป้อบุญปันเนาะ ขอแต่บุญวันตี้ 9 สิงหา เจ้า แต่ว่ามาฟัง 104 ขึ้นยุทธเลย 103.5 มาออก ก็บ่ขึ้นเนาะ บ่ขึ้น บ่ขึ้น ขอนั้นเจ้า เจ้า ขอโมทนาหลวงป้อบุญปัน หื้ออายุนานได้ 120 ปี๋ โรคาต่างๆ อย่ามาเวียนคืน สุขภาพดีตลอดปี๋เจ้า เงินไหลเข้าวัดมั่งมูลจุนเต้า หื้อเงินไหลเข้าตึงวัน ถ้าแม่บ่ได้ประชาสัมพันธ์ ลุกมาตึงวัน ก็ขอหื้อได้ จักไปตางใด ตกเหนือออกใต้ หื้อสมใฝ่เอ่อหลวงป้อ จักเป๋นอันใด จักสร้างจักก่อ ขอหื้อศรัทธาหนักๆ อยู่กับศรัทธา หื้อเป๋นตี้ฮัก ตึงลูกหลานเจ้าศรัทธา ขอหื้ออายุต่อ 10 พรรษา จักครบ 100 หน้า จะลองกั๋นเจ้า เจ้า กังยองวันละกำนะเจ้า วันนี้กำว่าจ๊อกควักนะเจ้า ภาษาไทยแปลว่าพอกพูนนะเจ้า ถ้าว่า จว นี่แปลว่าร่อยหรอนะเจ้า น้อยลงไปนะเจ้า ไหว้สาเจ้า จกป๊อกไหนก็ป่อหั้น เออ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า อ๋อ แม่สมผัส แม่ย้อยสันทราย เจ้า นี่ตื่นมาตี 2 อ่ะ เออ ดีกะ ฟังเพลงไปตลอด ฟังเพลงม่วนนะเด้ เพลงเก่า ผู้อาจจะเป๋นไทยสากล ฮะ นั่งจ๋นเก้าอี้หักเหรอ เออ ก็ตึงวันก็บ่หัก บ่ดูเอาหน้าเอาต๋า เซาะหน้าขายหน้าขายต๋า บ่ดูกุ่นจ๋ำเบาลุงขวา โอ้ ก็ได้เอาเก้าอี้ไม้มานั่งไว้นี่ เป๋นหยังก็กล้าเจ้า เป๋นหยัง เป๋นหยัง โธ่ ขามอยู่กะ เป๋นหยังแหละ มันตกใจ๋มันได้ก่อนว่ามันจะหื้อว่าขวาเดียวอะ เป๋นเก่าแก่ โอ้ มันมึนแล้วกะ มันมึนแล้วแกน่ะเนาะ ต้องมาเปิ้นตั้งฐานีใหม่อะ กำลังใจ๋เจ้า ขอบคุณแม่สมผัสนักๆ เด้อ แม่ย้อยสันทราย เจ้า โอ้ เข้ามาใหม่ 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 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ อันปุณก้า ไชยปราการก้า แม่ศรีพันธ์น่ะ เจ้า แม่ศรีธรเจ้า เออ แม่ศรีธร สุมาเน่อ แม่ศรีธร ศรีธร ไชยปราการเจ้า ไชยปราการ ฟังอยู่นะเจ้า โอ้ ดีกะ ดีกะ เก้าอี้หัก เออ หมอหนาวตาสะน้อยเนี่ย โอ้โห เสียเกียรติขนาดนี้ บัดนั้น คว้าอะไรบ่ตกใจ๋หมดอะ โอ้ ฝนตกกะตุ๊ลุง วันนี้ก่ำลังถี่เม็ดมานานเดี๋ยวน่ะ เจ้ามันได้ยินเสียงนั่นเดี๋ยวนี้ ฮะ จ๊ะ ถ้าว่าไปลุกเจียงใหม่มา อุ้ย ตกใบตกบอด เออ นั่นกะ มันตกเป๋นหย่อมๆ นะนี่นะ อันนี้นี่ เออ สีนัก ตกขนาด วันนี้นี่มันฮู้ไหนนะ แต่เป๋นวันฝนเน่อ เจ้า พยากรณ์เปิ้นก็ว่าเปิ้นจะตกหนักอีกนะ เจ้า ขอบคุณแม่ศรีธรหลายๆ เน่อ แม่ศรีธรเน่อ ชัยปราการเนาะ เจ้า ก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณ ขอบคุณ ปี้น้องชัยปราการ เจ้า เจริญปอนนะ เจริญปอน ไหว้สาครับลุง โอ้ ไอ้โควิดมาแล้ว ได้ยินเสียงเก้าอี้หักดังแต่ละว่า อันนี้เอาซ้อนสอง ตุ๊ลุงซ้อนสอง อัน น้ำหนักมาก น้ำหนักตุ๊ลุงมี 70 อะ นัก แค่นักไปก็หาเนาะ 70 ปลายหน่อยนะ 72 73 เดี๋ยว เอาซ้อนสองนะครับ ตอนนี้นะ ว่างก็สั่งเก้าอี้เหล็กครับ เดี๋ยวนี้เอาเก้าอี้ไม้มานั่งอะ ครับ เออ ฟังตุ๊ลุงเจ้า โอ้ ฝนตกเหรอ ไอ้โควิด ตางปู๊นน่ะ ฝนตกครับ เอ้ย เดี๋ยวนี้ขึ้นสีหนาเม็ดมาเฮ้ย สีจะปิ้นทาวันนี้ ปิ้นทาตอนหลับแล้วกะ หลับหมอนเลยนะ คำว่าตกมันบ้องใจ แต่ศาลาตึงมาอยู่ มันจะการในห่มเหรอ มันฉาบปูนก่อฝากุฏิหลวงพ่ออะ อ๋อ ก็พอกลางภาษาก็จะดี กิน เออ นั่นกะ การฝนตกเนี่ยมันปึงพร้อมกับกลางภาษาเนาะ ครับ เรื่อง อันอย่างไปเลย แต่ว่าเตื้อกลางภาษาเนี่ย จะได้ยินเสียงกบ เสียงอึ่ง นั่นกะ โอ้ แต่ นี่น้ำต่ำ ม่องต่ำบวก หน้าสวน แม่น แห้งแห้งแห้ง เดือดโมดตุ๊ลุง เออ ขอบคุณไอ้โควิดหลายๆ เด้อ ครับ โอ้ ขอเป็นกำลังใจ โอ้ สาธุ สาธุ อันนี้ไอ้โควิดเน้อ เปิ้นอยู่ดอยหลังถ้ำ เกษตรกร เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอา แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดดมาแล้ว ฟังแต่เจ้า แต่วันนี้ได้วางเพลงนักดีเนาะ เออ เออ โอ้ เต็มใจ๋ได้ก่ะ เพราะว่าอาจ๋ารย์เปิ้นเอาตุ๊ลุงทองออกเจ๊า แล้วเฮาก็ได้ฟังเพลงเจ๊า เอาเต็มใจ๋เนาะ ตุ๊ลุงก็ เจ้า ฟังตุ๊ลุงทองตวยอะก่ะ สวดมนต์ เจ้า ตื่นมาตี 1 ปลายอะนะ ตุ๊ลุงนะ ลุกมานะ ลุกมาเปิดเพลงไปตั้งแต่ตี 1 ปลาย เปิดเพลงถ่าไปก่ะ นี่ก็เปิดมาตี 2 ปลายละ อ๋อ ตื่นเจ๊าเหมือนกั๋นโล เปิดตุ๊ลุงนะก่ะ เออ นะก่ะ เก้าอี้หักก่ะ ลุงคว้าเอาเนี่ย โอ้ ใครหน้าใครต๋า มันเก่าแก่แล้วไปเนาะ เจ้า เก่าแก่ละ ขอบคุณแม่พิมพ์หลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เก้าอี้นี่มันพัดไปพัดมาได้ อย่างเฮาเต็ดผมนะกะ โอ้ กำนี้นี่มันได้อะ เจริญปอน ไหว้สาครับ ตุ๊ลุง อ๋อ อันนี้ ปุณณอตี้แม่ปูคา ครับผม แม่ปูคาปี้หนานมาแล้ว อันใด โต๊ะเก้าอี้อะ เขาเรียกเหรอ ฮะ มันจะเป๋นเลขหยังน่ะ นะก็ จะเป๋นเลขหยัง โอ้ มีหั้นเตื้อเนี่ย บ่ต้องว่าเนาะ เดี๋ยวไปว่าเฮาใบ้หวยมา ติ๋มเป้าเลยหรอ ครับ ตุ๊ลุง ฮะ งวดหน้านี่มีหกเนาะ ไปว่าเน่อ ก็เปิ้นถูกก็บ่โดน เอาโหตุ๊ลุงอะ 64 ขอบคุณปี้หนานหลายๆ เน่อ แม่ปูคาเนาะ ฟังอยู่เน่อ ฟังอยู่ สันก๋ำแปงเปิ้นแน่นหนา พูกเจ้านะ พูกเจ้าแถมเจ้านึ่งเน่อ แลงปื้อแถมเนาะ สาธุ สาธุ โอ้ เข้ามาใหม่ 0899556506 อันนี้สายไก่ก็เข้ามาเลยเน่อ เอา ไหว้สา ครับ วันนี้โชคดีกะเก้าอี้หัก ได้เก้าอี้ใหม่อะ มันมีหลายอะ ได้ละ ถ้ามันบ่หัก ตึงบ่เปลี่ยน แต่ อย่างงานโทรศัพท์ตุ๊ลุงนะกะ ถ้าหน้ากากมันบ่แตกนะ มันตึงได้ซื้อใหม่อะ มันได้ซื้อตุ๊ลุง เดี๋ยวนี้ก็หน้ามันก็ยับยุยี่เหมือนหน้าเจ้ามันเนี่ย ก็เป๋นหน้าเจ้ามันหล่ออยู่ ก็ถามว่าอายุ 60 จะได้เงินคนชราอะไรอะ ผมก็นึกว่าอันตุ๊ลุงอายุสัก 40 ป๋าย เป๋นว่า 60 อะเนาะ โอ้ ได้กิ๋นเงินเดือนแล้วโล โอ้โห น่ะมันล่วงเลยไปต๋ามกาลเวลา เถิงวันเนาะ ก็หยุดยั้งกาลเวลาตรงใดต๋าม ย่างเข้ามาหาความแก่ ย่างเข้ามาหาความเจ็บ ย่างเข้ามาหาความต๋ายแล้วตุ๊ลุงเนาะ ก้าวเข้าไปคนเดียวมัน เฮาหยุดเฮาเบรกมันตึงได้ เก้าอี้ก็เหมือนกั๋นนะ ตั๋วนี้หัก ตั๋วใหม่มาเนาะ อันนี้ก็เอาเก้าอี้ใหม่มานั่งเนี่ย มันหมุนบ่ได้เลย เออ กูเตือนมันละ เก้าอี้ยกหมุนไปหมุนมา กูเตือนมันหมุนได้ อันนี้มันหมุนบ่ได้ กระด้างกึกตึก มัน เออ นั่นน่ะ ก็ดีกับตุ๊ลุงมันเจ็บหรือไม่อะเนาะ ฟังคืนไหน ชัดเจนดีอ๋อ โอ้ ขึ้น 104.5 เมื่อวัน เมื่อคืนมันเป๋นชัดเจน มันจะหายอย่างน้องเบลว่าน่ะ นี่ก็ว่าเสียนะ โดยจะเสียอารมณ์ในการฟังเดี๋ยวนะตุ๊ลุงเนาะ 104.5 ตังดอยสะเก็ด ตังแม่ฮ้อยเงิน แม่โป่ง ครับ ป่าไม้แดง ชัดเจน ชัดเจนแล้วเนาะ วันนี้ฝนตก ชัดเจน ตุ๊ลุง นี่เหมือนกั๋นนะ นี่ก็ตกนะ อ่อยหน่อยๆ เนี่ย ถ้าจะออกบิณฑบาตได้ มันได้ก็ขอกั๋นเน่อ นี่นะเนี่ย โยมศรัทธาทั้งหลาย ขอบคุณเนี่ย เสียงธรรม เสียงทอง เสียงดี ตุ๊ลุงยองวัดดอยน้อย สาธุ โอ้ ไหว้สา ไหว้สา ครับ สาธุ ปัดปิ้นได้ก็หุงข้าวเอานะ หม้อหุงข้าวก็ไม่หัน แคะปลากับเอาลอ กิ๋น มันกิ๋นเปื้ออยู่ได้ลอ เจริญปอน ครับ ไหว้สาเจ้า ตุ๊ลุง ตังใดจ๊ะแม่ เดี๋ยวแม่บัวคำเจ้าจ๋า เออ แม่บัวคำ ฟังชัดเจนดีเนาะ เอาฟังมาตั้งแต่เจ๊าแล้วเน่อ อ๋อ ดีอะ ชัดเจน โอ้ ขอบคุณแม่บัวคำเน่อ สาธุ สาธุ แม่บัวคำต้าจ๊าง เจริญปอน เจริญปอน มาแล้ว ปี้อ้ายไต้โหเฮา ลื่อหลง ลื่อหลง หายหน้าหายต๋าไปนี่ ตกตังค์นะ ตก เออ บ้านผมเปิ้นว่าตังค์เนาะ เออ ตังค์นั่นเนาะ อันนี้ก็ตังค์ หมุนจ๋นๆ ตี้อย่างเฮาเต็ดผมนะกะ มันบ่โผล่แล้วนี่ มันเป๋นหนังมานี่ ฮะ ขวัญมา ถ้าเป๋น คนเฒ่า ถ้าเป๋นละอ่อนก็ว่าขวัญมา ขวัญมาเนาะ ใหญ่ปันสูงเด้อ เออ ขวัญมา น้ำหนัก ขวัญมา น้ำหนักมีเต้าใดก็ได้ 73 อะ ใค่หนักไปไง บอกกับผม กับผมหมด 74 อะ กำมา เดี๋ยวนี้เหตุการณ์ยังแปลกหน่อย เลยลดมาเหลือ 71 ลดมาหน่อยเลย ลดมาเลย เหลือ 70 70 ปลาย 70 หน่อปลายน้อยโห บอก 70 ดี พอดีกับ พอดีกับ มันได้ขึ้นลำไยเดี๋ยวนี้ยังแปลกหน่อย น้ำตาลลดหอ มันได้ออกก๋ำลังแล้วเนาะ ครับ พอจะ 70 แล้วนะ เดี๋ยวนี้มันยังได้ขึ้นลำไยอยู่นะ เฮานี่มันกิ๋นข้าวลำอะ อ้ายเอ้ย กิ๋นหยังเป๋นลำหมดนี่ คุ้มหมด นเหรอ ลูกพี่ เออ แล้วมันทำเหตุก๋ารณ์แต่บ่ปอกิ๋นข้าวนักแน่ เอาดูบ่ได้ โอ้ กิ๋นข้าวได้ขนาดนั้น แปลกเหมือนกั๋นเลย ฝนตกกว่าตุ๊ปีปู๊นน่ะ ก็ออยซิๆ นี่ มันฝนหลับนี่ก่ะ แล้วเหตุก๋ารณ์มันปอสัตว์ปออ่าง หมอกหลับเกาะเนี่ย เออ เออ ฟังอัน ตุ๊ลุงตี้อันก่อนรายก๋านตุ๊ปีหน่อย เออ ได้ฟังเพลงนั้นก็หลับ หลับไปนี่ อ๋อ ตื่นมาเนี่ย ตุ๊ลุงทอง เออ ลุงทองน่ะ ตื่นมาก็ได้ยินกั๋นน่ะ ฟังเพลง ตี 3 ตี 4 เออ ฟัง เนี่ย ฟังตุ๊ลุงนี่ก็ฟัง ตอนทำดีละ ฟังเนี่ย เออ เออ เด็กๆ เพลงนี้ก็ไม่นี่ แม่นอะ เออ ได้ยินแล้วตุ๊ปีเนอะ โอ้ ขอบคุณอ้ายลือโลเฮาเนอะ เออ บันทิ บันทิ สาธุ ปี้น้องเมืองฝางดูเข้ามา ปี้น้องเมืองฝางส่งกระแสเสียงไปตางป้อเล็งลงตวยเนอะ ป้อเล็งณรงค์ กิตติวงศ์ เจริญปอน เจ้า มาแล้ว มาแล้ว แม่จรูนนะ เจ้า โอ้ แม่ ขวัญมา จรูน ขวัญมาเนอะ เออ เออ นั่นก่ะ โอ้โธ่ อุ่นยอกปอดปู๊นนี่ พอตกเก้าอี้ปุ๊บ มันยังจะโทรกับบัดติ๊ดบัดตัด เจ้า ก็เลยมาเปิดสายดู อ๋อ เจ็บก่อนะ มันเจ็บก่อดู มันเจ็บก่อ ขามันหักอะ ตั๋วเก้าอี้อะ นะ อันอย่างอันละเหมือน งวดหน้านี่ออกแน่นะฮะ มันเกยมีนะ ไปร้องเขือกวาวปี๋นั้นก่ะ อาจ๋ารย์พิทักษ์สัน พระอาจ๋ารย์พิทักษ์ ตุ๊พิทักษ์นะก็ว่า ตุ๊เจ้าตกโต๊ะแป๋วเนอะ เออ ตกก็เป๋นหยังวะเนาะ เออ ตุ๊เจ้าเป๋นหยังวะ เอาเป๋นหยัง ขวัญมา ขวัญมา อยู่ดีมีสุขอะเนาะ เจ้า อยู่ดีมีสุข ได้ฮ้องขวัญเนาะ นี่นะ สาธุเจ้า สาธุ ฟังตั้งแต่เจ๊าแล้ว โอ้ ดีก่ะ เจ้า คุณแม่จรูน ปกปิงเมืองเนอะ อยู่ดีมีสุขนะ เจริญปอน เออ เอามา มาใหม่ มาใหม่เนอะ ตุ๊ลุงใจ๋เย็นอย่างมันนะ มาใหม่ มาใหม่ เจริญปอน กราบไหว้สาครับ มาแล้ว ปี้น้องตางเมืองฝางเสาหิน ป้อน้อยบุญปัน ครับผม 69 69 ออกแน่ เออ ป้อน้อยบุญปัน เออ บุญบ่เจ็บนักแหละ เออ นั่นก่ะ เออ 69 โด่งโผล่ไปที่ตะวาถึงแล้วก่ะ เอาหน้าเอาต๋า เออ วันนี้มาเต๊อะก่ะ มันก่ำลังว่าวันแลงเนาะ วันนี้นี่มา เนี่ย ฝนน่ะ ฝนน่ะ ฝนถึงแล้ว เดี๋ยวนี้ตกมาแล้ว เอา ตกบ่หลายนะ โอ้ ตกไปตะวาแล้วลูก เออ เสาหิน เออ ขอโชคดีปลอดภัยเลย จะไป ตกเก้าอี้มัน ตกขึ้นใหญ่ไปแล้วตุ๊ลุง เออเนาะ ตกขึ้นใหญ่เนาะ เออ คุณยกปอด กราบไหว้สาเลย เป๋นก๋ำลังใจ๋ตุ๊ลุง สาธุ สาธุ ป้อน้อยบุญปัน ป้อน้อยบุญปัน เข้ามาแถม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปราณี มอมอ แม่เมามณีจร มันเป๋นไง มีแต่คนฮ้องเอาขวัญมันเป๋นได้นะ อ๋อ ก่ำลังลุกนี่นะ ตุ๊ลุงตกโต๊ะอย่า เพราะว่าหมอหนาวตาซะหน่อยอะ ก็ขามันหัก ไปว่าแม่ยายพรนะก่ะ ยายพรขาหักก่ะ เออ ยายพรถ้าได้ฟังอะนะ ยายพร บาปบ่แป๊บุญแล้วบ่ไอ้จ๊ะ ขาโต๊ะหักอะ ลุงแล้วเนาะ วันเดียวนี้มาตัดตุ๊ลุงแล้วเนาะ มันมาอย่างนั้น หลวงพ่อมานิดว่าน่ะ เสียได้ใหม่ด้วยน่ะ ใหม่ก็มันแปงครับพวกนี้ มันมูลจนๆ นี่มันมีแล้ว ตังเฮานี่มันมีอะ มันหัก แม่มาขี้เหล็ก มันหักน้ำหนักตุ๊ลุงใส่กะ เอา 73 อะ เดี๋ยวนี้ถ้าลดพอ เมื่อกี้เขาลำนะตุ๊ลุงอะ อ๋อ อันนี้มาหื้อก็กิ๋นลำหมดเนี่ย ยำกิ๋นแก่มใส่ปี๋ก็ลำ ขอบคุณแม่ปราณีหลายๆ เน้อ 12 กว่าปากั๋นเนาะ ครับ โอ้ เจ้า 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 อันนี้เปิ้นฟังตลอด ตลอด ตลอด เอามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่ศรีพันธ์ เฮ้อ แม่สุพรรณนะ เจ้า แม่สุพรรณมงคล พันธ์ มงคล เจ้า มงคลพันธ์ ตี้หมุนไปหมุนมา ตี้มันมีอันขาเดี่ยวนะ มัน เออ แม่นน่ะ ขาเดี่ยวนะกะ เออ นั่นแสดงว่ามันเก่าแก่แต๊ๆ เออ อายุหมั้นขวัญยืนเน้อ โอ้ อี้ก่า สาธุ สาธุ อยู่กับสภาพไปมื้อเน้อ ตกใจ๋หมดอะ มันเจ็บก่อแล้วมันตกใจ๋หมดแล้วเนาะ นึกว่า โอ้ มันใผมาเปิดถุงสลัดเฮาใก้อะ แต่ตุ๊ลุงบอกใผไปฮู้พุ มันตกอะ ไปเนาะ ก็มันสะดุ้งนะ ออกปากแล้วเนี่ย เออ ตุ๊ลุงบอกใผ ใผฮู้ เจ้า ห้วยทราย วันนี้ก็จั่งใด วันนี้เมื่อไหร่นะแม่ อยู่กับศาลาเนี่ยกะ เจ้า อยู่กับศาลา ศาลามีนักก่อ ศาลาตังบนนี่แป๋งหั้นสองคนนี่ สองผัวเมียเน็ตนาแกเนี่ย ปี้น้องไตนะ เปิ้นอยู่สารภีเนี่ย เอารถมาเดินมา เมื่อกี้ก็ง่ายไปอะ เปิ้นน่ะ โฮงดินจะเนี่ยน่ะ เมย์เปิ้นอยู่ตังบน ผัวเปิ้นอยู่ตังลุ่ม เอาโฮงขึ้นนะ กำสาม รบ รบ หมดทุนเน็ตอะหอ มาเถิงวันน่ะ ตังลุ่มนี่ก็ศรัทธาบ้านเฮาเนี่ยกะ ห้าคน เปิ้นมาแป๋งตังลุ่มตวยอะ เพราะว่าเปิ้นเป๋นรุ่นบุกเบิกเนาะ หลวงพ่อก็อินดูเขาน่ะ เขาเยียะตังลุ่มเองกะ ตังบนนี่เปิ้นเหมาโด ตารางเมตรนึ่งเปิ้นนับตึงหลังตึงหน้าโด แล้วก็กาก่อทำไมนะ เปิ้นเอาเป๋น เจ้า ตารางเมตรละ 300 นะ เปิ้นเหมาเป๋นนั่น เป๋นตารางเมตร ฝีมือเปิ้นดีเนาะ โอ้ น้องไตใหญ่นี่นะ ก็อันโครงเหล็กตังบนน่ะ โครงเหล็กตังบนน่ะ ปี้น้องไตตังหมดน่ะ ปะโถ เต็ดเหล็กนี่เบ๊ะเบ๊ะเบ๊ะ ก็มีปี้น้องไตมันอย่างนั้นตึง เปิ้นทำงานแต๊ๆ เออ คนทำงานแต๊ๆ เฮามันไปเยียะ โอ้ แม่ญิง แล้วมันแม่สุพรรณน่ะ ขุดเอา สมัยนั้นเปิ้นยังเอาคนขุดเอานะ อันเสานะ มีเถิง 26 ตุ้นกั๋นเนาะ โอ้ อันบ้านแม่สุพรรณนะ อันกว้างเมตรกึ่ง เลิกเมตรกึ่งนี่กะ ดู โอ้ เก่งแต๊ๆ หอ โอ้ เก่งแต๊นะ โอ้ ยอมรับเลย ตึงโผตึงเม บ่โตเมมันฮีแต่เน็ตแล้วโผกั๋นเนี่ย เมเปิ้นตั๋วใหญ่เนี่ย โผมันตั๋วน้อยเว้ย ตี้เขา ดิน ถ้าเพิ่นน่ะ โผมันถ้าจะกั๋วเมมันกั๋นเนี่ย เมมันตั๋วใหญ่เนี่ย กั๋นสู้กั๋นนี่ก้านเมมันน่ะ เมมันตั๋วใหญ่ ตุ๋ยอันนี้ โธ่ แม่สุงค่า แม่สุงค่าอันอุดินน่ะ อันตะอี้เนาะ ขอบคุณนะแม่สุพรรณเน้อ สาธุ ขวัญมา ขวัญมา เอาแม่เพ็ญว่าไปเลย ไอ้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า อยู่ดีมีสุขนะตุ๊ลุงเน้อ เออ สะดุ้งเลยจ้ะ เจ้า โอ้ย อาจ๋ารย์นี่เนาะ โอ้ พระเอาแล้ว กุ่นยกปอดปุ้นนี่ ได้ยินจ้ะ จ้ะ ได้ยินออกนะจ้ะ เอา มันปิดไมค์มันแต๊น่ะ เออ แม่นนะ ปิดไมค์มันแต๊น่ะ สะดุ้งเว้ย โอ้ สุขนะตุ๊ลุงเน้อ มาจ้ะนะตุ๊ลุง ขอบคุณหลายๆ เน้อ แม่เพ็ญเน้อ คนสู้ชีวิต อ้าว สายต่อไป เจริญปอน เออ เดี๋ยวฮับแล้ว ฮับแล้ว ฮับแล้ว เออ ฮับแล้ว ฮับแล้ว แม่อยู่ไหน โอ้ ได้ตี้นอนเลยจ้ะ โอ้ย อยู่ตี้นอนอยู่วะ แม่ดี แม่ดี จันทร์ฟัง โอ้ เนี่ย แม่ดีอะ แม่ดีสุวรรณล้อม แม่ดี ว่า ป่าซางน้อย ว่าปะแลดเสนอตั๋ว อันน่ะ วันตี้ 19 ป่าซางน้อยนะ ก็เฮาก็ว่าวันตี้ 19 นั่นแหละ 19 นี่ถูกแล้ว กะโตไปว่าวัดป่าซางงามปุ้นนี่ โอ้ อะกะ แน่ มานี่ นี่เฮาว่า เออ สุมาเน้อ ป่าซางน้อย ป่าซางน้อย วัดซางน้อย เปิ้นมีแข่งกลองตวยนะ อ๋อ มีแข่งกลองตวยเนาะ เออ เออ เอ๊ะ อันนี้คนเฒ่าได้ เออ มันก็หลงๆ ลืมๆ วันนั้นก็ว่า อันวันจันทร์ว่าอาจ๋ารย์เอาหลัก เปิ้นวันอังคารเนี่ย มันขึ้นวันคารเน้อ อาจ๋ารย์เอาหลักนะ ถ้าว่าเปิ้นอยู่หนองสลิงนี่หว่า เปิ้นอยู่แสนเมืองเปิ้นน่ะ โอ้ มีแข่งกลองลงด้วยอะ เออ เออ มาแอ่วเน้อ มาแอ่วเน้อ น่ะ ส่งกระแสเสียงไปจากอาจ๋ารย์สวัย ส่งไลน์มาอาจ๋ารย์สวัย ทองพันช่าง อ่ะ แม่ดีเนี่ย ปิ้นโตอัน ปิ้นโตน้ำนะ มีหยังก็บอกมานะ จะประกาศให้นะ แม่นละ แม่นละ ก๋านตกเก้าอี้นั่นนะ บึดกับยาหมองเขาทาตังกุนเน้อ ระวังเน้อ คักเน้อ เออ นะกะ ปะโถ ดูกุนสุดได้ก่อนนี่ ดีนะ เออ ปะโถ ดู ดูกับปะโถ เสียศูนย์เลย ใจ๋มันถงน้ำหนักหนัก แม่นนะ แม่นนะ กุนเฮาเนี่ย เฮาเสียดายแหละ เสียดายเก้าอี้มึงอะ เออ เอาอะไรมานั่งเนี่ยครับเนี่ย วัดมุนจวนๆ อะ นี่มานั่งไม้กุฏิ โอ้ โต 4,000 ปลายกั๋นเดี๋ยว โอ้ ปันปลายก็มีแม่ ปันปลายมันบ่มา อันนี้ก็ถ้าได้ 700-800 นะกะเนี่ย มันมึนแล้วนะ ปันปลาย 4,000 ปลายนี่จะมันนัก มันมีน้ำหนักหน่อย โตมีน้ำหนักหนักลำไป สุวรรณล้อม ใส่ของมุ้ยลาบ มุ้ยลาบ มุ้ยลาบนะ มันขึ้นล่ำไหมนี่วะน่ะ ขึ้นหม้อเลย ยินดีแม่ดีนักๆ เน้อ ฟังก๋างคืนแล้ว นั้นก็ฟัง แต่ว่านี่จะฟังเหรอ แลงเปิ้นก็ฟังแท้ ลูกคนละไปแอ่วกั๋นนะ ไปไปสบาย ไปปิ้นหยังก่อ แลงแต่คนฟังบ่หลาย เปิ้นไปเยียะก๋านกั๋น เปิ้นก็ฟัง เอา แม่ไปแอ่วไปเมื่อสองห้ากุ้งอีกว่า มันกำลังใส่เล่งกุ้งจ้า กุ้งน้อย อ้าว ขอบคุณนะแม่ดีเนอะ สาธุ ยาวเนอะ 61 เนอะ 61 เนอะ 61 นี่ภาษาวอกว่าขอบคุณ ขอบคุณ 61 เนอะ ขอบคุณ ขอบคุณ วอ 100 นี่ขอโทษ เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้ว เอาไปเลย เอาเลย เอาเลย เอาเนื้อเลยนะครับเนาะ ครับ มาเลิกละความชั่ว ตั๋วเหี้ยมโหด เลิกความโกรธ โทสะจิต เลิกอิจฉา เลิกมักง่ายหลายลิ้น เลิกนินทา เลิกพูดจาลวนลาม ไม่ชวนฟัง เลิกซุ่มซ่ามหยามเหยียด เลิกเกียจคร้าน เลิกเป็นพาลคุยโตทำโอหัง เลิกฟุ้งเฟ้อเย่อหยิ่ง เลิกจริงจัง เลิกเบียดบังลาดหลวง เลิกลวงกัน เลิกความชั่วมัวหมอง เลิกปองร้าย เลิกอบายมุขเถิดประเสริฐสรร เลิกกัญชาบุหรี่เหล้า เลิกเมากัน เลิกพนันเสียด้วย หายซวยเอ่ย อ๋อ ครับผม โอ้ ขอบคุณมากเลยนะครับเนาะ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนาะ กราบไหว้สาเนอะ ฝากกลอน เอากลอนมาฝาก อ้าว สายต่อไป เจริญปอน ฮัลโหล เจ้า เจ้า ตุ๊ลุง โยมพิสมัย เจ้า โอ้ ของน้องติด ฟองเครื่องติด หมุน ฟัง ติ้วติ้ว ฟังจอแล้วกะ เจ้า ติด มันติดตึงสองเครื่องเลยนะ 71 ก็ติด 38 ก็ติด แต่กระเด้งออกมาตึงสองเครื่องเลย ฟักเข้าหัวตุ๊ลุงตั้งแต่ตกเก้าอี้นั่นนะ เอาหน้าเอาตาซะหน่อยนะ ขายหน้าขายตาด้วย ธรรมดา ธรรมดา ใจ๊มาเมินก็ยาก ใจ๊มาเมินนะกะ ยังแข้งขาเฮาอะกะ เนาะ แข้งขาเฮาอะเนาะ เดี๋ยวนี้ตกตุ๊ลุง ฝนตกน้ำเดี๋ยวนี้ ฝนอ่อยนั่นน่ะ นี่ก็ฝนอ่อยนั่นน่ะ เหมือนกั๋นน่ะเนาะ วันนี้ 10% เหมือนเนาะ วันนี้นะ นั่นกะ วันนี้ซักผ้าแถมได้ เจ้า ยินดีนักๆ เน้อ โยมพิสมัย ดอนตัน ดอนตัน แม่ริมเนาะ ถ้าเณรรักฟังอยู่ก็เป๋นก๋ำลังใจ๋หื้อตวย เนาะ กู้คน กู้คนน่ะเนาะ สาธุ โยมพิสมัย เปิ้นฝากก๋ำลังใจ๋ไปหาป้าอาจ๋ารย์เอาหลักด้วยเน้อ เจริญปอน สาเจ้าตุ๊ลุง อันนี้แม่ฟอง ปงดอน แจ้ห่ม ลำปาง เจ้า ขวัญมา ขวัญมาเอง อันนี้คนบ้านอยู่ขวัญ นั่นกะ มันเป๋นธรรมดาเนาะ มันใจ๊มาเมินอย่างโยมพิสมัยว่านะ ใจ๊มาเมิน เสียงคนเท่านี้ก็เท่าละ เห็นขานี้ เดี๋ยวตะลุกอะ ฝนตกก่อแม่ฟอง ตกกะ ตก ดีละ ดีละ เห็ดชะโลกก็ออกแล้ว อ๋อ เห็ดชะโลกออกแล้วอะ เห็ดต๋าควายน่ะ ปี้ใหญ่เฮาว่าเห็ดต๋าควาย แต่ภาษายองนี่เห็ดเหลืองต๋ามงโกง ตอนนี้เปิ้นว่าเห็ดไข่ห่านนี่ก็มี เจ้า ลูก ฮะ อันนี้ตังเหลือก็เลย ถ้าเหลือก็เอาตานสังจักร้อยก็ได้เด้ เอาตานสังตวยเนาะ ตานสังนะ เจ้า เจ้า ได้กะ ได้กะ จัดการอยู่หน่อย แม่นน่ะ แม่นน่ะ โอ้ ขอบคุณเน้อ ตี้จะตานสังน่ะ สัง โอ้ ยินดีแม่ฟอง โอ้ สาธุ แม่ฟองเปิ้นฝากปัจจัยมาทำบุญ ตานกฐินตวย ตานสังตวย ขอบคุณแม่ฟองเน้อ จะได้จัดแจงไปต๋ามนั้น เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว ป้อเลี้ยงบุญตัน โกรธ โอ้โห ว่าอย่าได้สุ นั่นก็ได้ ว่ากั๋นละกำอะ ตลอด ผมว่าก็พยายามเหมือนกั๋น แลงเปื้อแถม พูกเจ๊าแถมเจ๊านี่ลูก นั่นน่ะ พูกเจ๊าไหว้พระฮับศีล โยงเข้าบาตร ฝนก็ตกพะๆ แพะๆ อะ เออ ฝนตกหลายนะ ซอดแซดๆ นั่นน่ะ อ๋อ ยินดีป้อบุญตันเนี่ย ครับ เวลาจบพอดี ครับ เหรอ ไหว้สาท่าน โอ้ เออ ได้ยินเสียงก็ดีใจ๋แล้ว ได้ยินเสียงก็ดีใจ๋แล้ว โอ้ บุญมาหยุ่นๆ เอาๆ เจริญปอน โหล ติดแล้ว โอ้ ป้อเสี่ยวอะ โอ้ ลูกหลานโคฮอมเน่อ ป้อเสี่ยวไซ ป้อเสี่ยวไซ เหล็กกันทา